ވޯކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރ. މިއަދުގެ ޝޯ ބަލަމުންދާ ހުރިހާ ކުދިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މެއިން ސްޕޮންސަރަކީ ގްލޯ ބައި އެލް، ކޯ ސްޕޮންސަރ ސޯސަން ފިހާރަ، ގިފްޓް ޕާޓްނަރ މިނިސޯ، އަދި ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް، ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާ. މީގެ އިތުރުން ވޯޑްރޮބް ޕާޓްނަރަކީ އޯވީއެސް އަދި ޗެމްބަރސް. މިއަދުގެ ޝޯގަ ވެސް ތިކުދިން ހައިރާން ކޮށްލާނެ ކަހަލަ ހުށައެޅުންތަކެއް ފެންނާނެ. މި ހުށައެޅުންތަކަށް މިއަދުވެސް ޖަޖް ކޮށްދޭނީ މައި އަދި ސައިފް. ގެސްޓް ޖަޖެއްގެ ގޮތުގަ ބައިވެރިވާނީ އެތައް ރޮނގަކުން އެ ފަންނާނެއްގެ ހުނަރުވެރިކަން ފެނި ފާހަގަކޮށްލެވޭ ގިނަ އެވޯޑްތަކެއް ހާސިލްކޮށްފައިވާ ފަރާތެއް، މޮޅު ކޮރިއޮގްރާފަރެއް، ކުޅަދާނަ އެކްޓަރެއް އަދި އެހާމެ މޮޅު ފިލްމުތަކެއް ޑައިރެކްޓްކޮށްފައިވާ ރަވީ ފާރޫޤް. ރަވީ، މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯއަށް މަރުޙަބާ އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިންވައިޓް. މި މައިމެންނަށް ކުޑައިރުންސުރެ ފެންނަ މޫނެއް މީ ދޯ. އެންމެ ހަނދާން ކުރެވޭ ލަވަތަކުން އެންމެ ގިނައިން މި ފެންނަނީ. ވަރަށް ޚާއްޞަ ނެށުންތަކެއް. މިހާރު ދެން ޑައިރެކްޝަންއާ ޕްރޮޑަކްޝަންގެ ބޮޑަށް މި ފެންނަނީ. ހާދަ ހީވޭ ނޫރީންގެ ސުވާލެއް އަންހެން. މޫންވޯކް ހަދަން އެނގޭތަ؟ އާ، އިނގޭ. އާހިލް އަޅެ މޫންވޯކް ޖައްސާ. ސީ؟ That is moonwalk. އިލަ ހީވަނީ މިހާރު މިކުދިން ބޭނުން ކަންނޭނގެ ރަވީގެ ސްޓެޕެއް ބަލާލަން. މި ހަފްތާގެ ޝޯގަ މައިކް މާސްޓަރސް ޖޫނިއަރގެ އެންމެ މޮޅު އަށް ބައިވެރިން ހޮވާލެވޭނެ. މިހާ ހިސާބުން މައިކް މާސްޓަރސް ޖޫނިއަރގެ ދެން އަންނަ ރައުންޑަށް ދާ ކުދިންނަކީ ކޮބާތޯ ބަލާލަން އިލު ޖަޖެސްއާ ހަވާލުކޮށްލާނަން. މިހާރު ވަރަށް ގިނަ ކުދިންގެ ތެރެއިން ތިކުދިން ތިތިބީ މިހާ ހިސާބަށް އާދެވިފަ ދޯ. ވަރަށް ބައިވަރު ކަންކަން ކުރެވިއްޖެ މުޅިން އަލަށް. އާކަމެއް ދަސްވިތަ؟ ކޮން ކަންތައްތަކެއް މިސާލަކަށް؟ ޚަބަރު ކިޔުމުގެ ދެން؟ ކެތްތެރިކަން، ޔެސް. ޕްރެޒެންޓެއް ކަމަށް ވަރަށް ކެތްތެރިވާންޖެހޭ. އެހެންވީމަ މިހާރު އަސްލު ތިކުދިންނަށް ތި ލިބުނީ ޕްރެކްޓިކަލް އެކްސްޕީރިއެންސެއް. ތި ލިބުނީ ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސެއް. ކޮންމެ ރައުންޑެއްގަ ވެސް ހަމަ އެބައިތައް އިތުރު ވާނެ. ރައުންޑް ދާވަރަކަށް ހަމަ ކުދިންނާ ވަކިވާން ވެސް ޖެހޭ އެބަ ބައެއް ކުދިންނާ. އެހެންވީމަ ސައިފް މި ހަވާލުވަނީ ނަންތަކާ. މައި ކުދިންނާ ސްޓޭޖާ ހަވާލުވެލާ. ތިން ކުއްޖެއް މި ރައުންޑުގައިވެސް މައިކް މާސްޓަރސް ޖޫނިއަރއާ ވަކިވެގެންދާނެ. އެހެންވީމަ ސައިފް މި ނަން ގޮވާލާ ކުދިން ކުރިއަށް ނިކުމެލާފަ ހަމަ ރީތިކޮށް ލައިންގަ ހުއްޓިލާ. އިނގޭ؟ އަޙްމަދު މަލީކް ވަހީދު. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. ލުއާއި ނަވީޒް. ޚަދީޖާ ނޫރީން އަޙްމަދު. ހާޖަރް ހުޝާމް ހުސެން. ދެން ކުރިއަށް ދިޔުމުގެ ކުރިން ރަވީ ގާތުވެސް އަހާލާނަން، ރަވީ ވެސް އެއްވެސް އެއްޗެއް ބުނެލަން އޮތްތޯ. މި ދަތުރު ނިމުނީމަ ދެން ހުއްޓާނުލައްޗޭ މި މަސައްކަތް މިގޮތަށް ކުރުން. ފުރުސަތެއް އޮތީ ހަމަ އޭގެ ބޭނުން ހިފައްޗޭ. I think you all have ކަންނޭނގެ ޕޮޓެންޝަލް ހަމަ ކުރިއަށް ދިޔުމުގެ. މަލީކް، މަލީކް އިހުސާސްތަކެއް ކޮބާ މިހާރު؟ ބިރުގަނެފަ. ބިރު ގަނެފަހުރިހެނެއް ހިއެއް ނުވޭ. މިކުދިން ވަރަށް ހިތްވަރު ގަދަ އެހެންވީމަ އަސްލު އިނގޭ. ކޮބާ؟ ވަރަށް ބިރުގަނެފަ މިރޭ އަތުން ވެސް ތެޔޮ ފައިބާ އެބަ. މުޅި ތަފާތު ބިރެއް މީ. ނޫރީން ހިއެއް ނުވޭ އެއްވެސް ވަރަކަށް ބިރުގަންނަހެނެއް. ނޯ، އަސްލު ވަރަށް ބޮޑަށް ބިރުގަނޭ. މީ ހަމައެކަނި މުބާރާތުގެ ނަތީޖާއެއް. ތިކުދިން ކުރިއަށް އޮތްތާގަ ހޯސްޓް ކުރާނެތޯ ނުކުރާނެތޯ އޭގެ ޖަވާބެއް ނޫން މީކީ. ތިކުދިން ތިޔަވަރަށް މޮޅުވެވޭނެތޯ ނޫންތޯ އޭގެ ޖަވާބެއް ވެސް ނޫން މީކީ. އިނގޭ؟ އެކަން ވިސްނަންވާނެ. އެހެންވީމަ، ސައިފް ނަން ގޮވާލާ ކުދިން އިށީނދެލާނީ އެއީ ނެކްސްޓް ރައުންޑަށް ދެވޭ ކުދިން. އިނގޭ؟ ޚަދީޖާ ނޫރީން އަޙްމަދު. ހާޖަރް ހުޝާމް ހުސެން. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. ލުއާއީ ނަވީޒް އަދި އަޙްމަދު މަލީކް ވަހީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ. ނަން ގޮވާލީމަ ހަމަ ހުރިހާ ކުދިން ލައިނަށް އަންނާނެ އިނގޭ. ޢަބްދުﷲ ޔުއާން ބިން އިބްރާހީމް. އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް. އައިޝަތު އަނާ ޙަމީދު. ޔޫސުފް އާކިން އަޙްމަދު ސަޢީދު. އަޙްމަދު އައިދަން އާދަމް. އަދި ޒޯހާ އަޙްމަދު ފިރާޤް. ޒޯހާއަށް ކަންދިމާކުރި ގޮތުން މި ހަފްތާގެ އެޕިސޯޑުގަ ބައިވެރިވެވޭކަށް ނެތް. އެހެންވީމަ މި ތިބީ ފަސް ކުދިން އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ނަން ގޮވާލާފަ. އެންމެ ފަހުން ކުރިއަށް މިދިޔައީ ވާހަކަ ކިޔާދިނުމުގެ ނުވަތަ އުފެއްދުންތެރިކަމުގެ ވަރަށް ކުޑަކުޑަ އިމްތިހާނެއް. އެހާ ފަސޭހަ ކަމަކަށް ނުވި ގިނަ ކުދިންނަކަށް. އެހެންވީމަ މައިމެން ވެސް ހަމަ ހީކުރި ގޮތާ ޚިލާފަށް ބައެއް ކުދިންގެ ނަތީޖާ ނިކުމެފަ އެބަހުރި ޖަޖަސްގެ މާކްސްތަކުން. އެކަމަކު، ނަތީޖާ މުޅިއެކު މި ނިކުންނަނީ ޖަޖަސްގެ މާކްސްއާ އަދި ޓީވީ ބަލާ ފަރާތްތަކުގެ ވޯޓާ ވެސް އެކީގަ، ސަޕޯޓާ އެކީގަ. އެހެންވީމަ، ދެ މާކްސް އެއްކޮށްލައިގެން މި އިނގެނީ ކުރިއަށް ދެން ދާނީ ކޮން ކުދިންނެއްތޯ. މިހާ ހިސާބުން ނިންމާލަން މި ޖެހެނީ ކޮން ކުދިންނެއްތޯ މި ރައުންޑް ހަމައެކަނި. މައި އަހާލަން ބޭނުންވަނީ ކުރިއަށް ހޯސްޓިންގ ޕްލޭނަކީ ކޮބާތޯ؟ ދިވެހިރާއްޖޭގެ އެންމެ މޮޅު ޕްރެޒެންޓަރަށް ވާން. އައްޗާ، އެހެންވެ ފެންނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ތީ ހަމަ ރަނގަޅު އުއްމީދެއް. އަނާ؟ އާހިލް ބުނި ގޮތަށް ހަމަ ޕްރެޒެންޓަރަކަށް ވާން. އާހިލް ބުނި ގޮތަށް ޕްރެޒެންޓަރަކަށް ވާން. ރަނގަޅު، ހަމަ އެންމެ މައްޗަކަށް ހަމަ އެއިމް ކުރި ވަރަށް އޮތީ އިނގޭ. ދިވެހި ރާއްޖޭގެ ބޮޑު ޗެނަލަކަށް އެރުން. މިހާރު ސާރާނު ތިހިރީ. ހަމަ ސްޓޮޕް ނުކޮށް ހަމަ ދިވެހި ރާއްޖޭގެ ޗެނަލްއެއްގަ ހަމަ ވަރަށް މީހުން ލައިކްވާނެ ކަހަލަ ހޯސްޓަކަށް ވާން. މިއަދު ހަމަ ހާދަ އޮފިޝަލްއޭ. ކޮބާ ޕްލޭނަކީ؟ ދިވެހި ރާއްޖޭގެ ރަނގަޅު ޗެނަލްއެއްގަ ހޯސްޓަކަށް ވުން. އޯކޭ. ތިހެން ހުރިހާ ކުދިން ތިހެން ބުނީމަ ހަމަ ކުޑަކުޑަ ރިމާކެއް މައި ދޭނަން އިނގޭ. ހޯސްޓް ކުރަނީ ހަމައެކަނި ޗެނަލްތަކަކުން ނޫން. ބޮޑެތި ފަންކްޝަންސްތަކުގަ، މުހިއްމު ޖަލްސާތަކުގަ، ސްޓޭޖުތަކުގަ. އެހެން އެއިމް ކުރަންވާނެ އަބަދުވެސް އެކުއްޖެއްގެ ހުރި ހުނަރު އެންމެ މައްޗަކަށް ގެންދަން. އޯކޭ؟ ދުނިޔެ ވާނެ ބޮޑުކޮށްލަން. އެހެންމަ މިހާ ހިސާބުން ނަތީޖާ ބަލާލަމާ. މި ޕްރޮގްރާމްގެ މި ހިސާބުން މި ރައުންޑުން އަޅުމެން އެންމެންނާ ވަކިވާ ފުރަތަމަ ބައިވެރިޔަކީ ޒޯހާ އަޙްމަދު ފިރާޤް. ކަންދިމާކުރި ގޮތުން ޒޯހާޔަށް މި އެޕިސޯޑުގަ ބައިވެރިވެސް ނުވެވޭ. އެހެންމަ މި ހިސާބުން ފެށިގެން ޒޯހާޔަށް މި މުބާރާތް ނިމުނީ. އެހެންމަ ސައިފް ނަން ކިޔާލާ ތިން ކުދިން ކުރިއަށް ނިކުމެލަން. އަޙްމަދު އައިދަން އާދަމް. އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް. ޔޫސުފް އާކިން އަޙްމަދު ސަޢީދު. ތި ތިން ކުދިން ތިވަނީ ކުރިއަށް އޮތް ރައުންޑަށް ގޮއްސަ. އަވަހަށް އިށީނދެ. އެހެންވީމަ ޔުއާން އަދި އަނާ އެއީ މި ހަފްތާގަ ހަމަ އެންމެންނާ ވަކިވާ ދެ ބައިވެރިން. މައި ހަމަ ފާހަގަ ކޮށްލާނަން މި ދެ ކުދިންގެ މައްޔަށް އެންމެ ކަމުދާ ސިފަތައް އިނގޭ. އަނާއިން ފަށަންޏާ އަނާ އެރީންސުރެ މައްޔަށްވެސް ސައިފަށްވެސް އަންނަ ޖަޖަސްއަށްވެސް މި ބުނެވެނީ އަނާގެ އަޑު ހާދަ ކަމުދޭ. އެއީ ޕްރެޒެންޓަރެއްގެ ހަމަ ހުންނަން އެންމެ ރީތި އަޑު ހުންނަ ކުއްޖެއް އަނާއަކީ. އަނާގެ ހަމައެކަނި އެއްކަލަ ޔަގީން ނުވެ ނިންމާލާ ތަންކޮޅު ނޫނީ އަނާގެ އެއްވެސް މައްސަލައެއް ހަމަ ޖަޖުންނަސް ފާހަގަކުރެވިފަވެސް ނެތް. ޔުއާން ފެންނަ އިރަށް ކިހިނެއް ވަނީ؟ ކޮބާ ސްމައިލް؟ އަބަދުވެސް ހިނިތުންވުމެއްގަ. މި ޕްރެޒެންޓަރެއްގެ ވަރަށް ބޮޑު މަސައްކަތެއް އެއީ ސްޓޭޖަށް އަންނަ އިރުގަ، ސްޓޫޑިއޯއަކަށް ވަންނަ އިރުގަ، މުޅި ސްޓޫޑިއޯގެ އެނާޖީ ވައިބް ހިފެހެއްޓުމަކީ. މައްޔަށް ހީވަނީ އެއީ ޔުއާންއަށް ކުރެވޭނެ އެންމެ މޮޅު ކަންތައް ކަންނޭނގެ. އިނގޭ؟ ޔުއާންގެ ރަނގަޅުކޮށްލަންޖެހޭ ކަންތައްތަކަކީ ހަމަ. ޔުއާން އެނގޭ ކަން ދޯ؟ ދެން އެ ބުނަން ބޭނުންވާ އެތި ރީތިކޮށް ބުނެލާ ނިންމާލެވިއްޖެއްޔާ މައި ހީވަނީ އެހިސާބުން އޯކޭ ވާނެ ކަންނޭނގެ. ޔުއާން އައިސް ވަންނަ ހިސާބުން ހަމަ އެނާޖީ ވަރަށް ޕޮޒިޓިވް، ވަރަށް ހެޕީ ވާނެ. އިނގޭ؟ ވަރަށް ހަމަ ގުޑް އެނާޖީ ގެނެސްދޭ ކުއްޖެއް ޔުއާންއަކީ. ސޯ ހަމަ ކުރިއަށް އޮތްތަނުގަވެސް I wish you all the best. އިނގޭ؟ އެންމެ ސުވާލެއް. ކުރެހުމަކީ؟ ކަރު ކެހުމެކޭ، ކަރު ކެހުމަކީ ކުރެހުމެކޭ. އައްޗާ، އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރަވީ. މިހާރު މި އަނެއް މި މުބާރާތުން ވަކިވެގެން ދާތީ ކޮންކަހަލަ މި ބުނީ ކޮންކަމެއް މި ބޮޑަށް މިސްވާނެ؟ އެންމެ މިސްވާނީ، އަނެއް، ފަސްޓް އޮފް އޯލް ފްރެންޑްސް، ދެން މައި ވެސް ވަރަށް މިސްވާނެ ދަ ޖަޖަސް އެންޑް މިތާ ސްޕެންޑް ކުރޭ ޓައިމް އެންޑް ތިންގްސް. ޔުއާން؟ ހަމަ މިތާ ހުންނަ ލައިކް ހަމަ ފްރެންޑްސްއާ ޖަޖަސްއާ ހަމަ ހުރިހާ ކަމެއް ހަމަ ވަރަށް ބޮޑަށް މިސްވާނެ. މި ސޯ މި ހިސާބަށް މި ނިމުނީ ކިޔަންނު އާ ފެށުމަކުން ދެން ފަށާނީ. ދެން މި ފާހަގަ ކުރެވުނު ކަމެއް މި އަސްލު މި ކުދިން ވަރަށް ބޮޑަށް މިސްވާނެ ކަންނޭނގެ ތި ދެ ކުދިން. ދެންމެގަ މި I have seen how disappointed they were. So you both are ހަމަ ވަރަށް އިމްޕޯޓަންޓް އަސްލުގަ މި ހުރިހާ ކުދިންނަށް ވެސް. އެއީ ވަރަށް ބޮޑު އެޗީވްމަންޓް އަސްލުގަ. ފްރެންޑްސުންގެ ތެރޭގަ އޭތި އިނުން އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް. So I think you have done a pretty good job ކަންނޭނގެ. ވަރަށް އުފާވޭ މި ރައުންޑްތަކުން މިހާރުވެސް، މިހާރު މިހާ ހިސާބު ގޮއްސަ ހުރިއިރުވެސް ދެކުދިން ވެސް ކޮންފިޑެންޓްލީ ވަރަށް ކެރި ހުރެގެން މިކަމާ ކުރިމަތިލާތީ. އެހެންވީމަ ހަމަ ސައިފް ޔަގީން ކުރަން އިނގޭ ހަމަ ތިކުދިން ފެންނާނެ ކަމަށް އެއްވެސް ވަރަކަށް ޝައްކެއް ނުކުރަން. އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް ހުރި އެކި ކަހަލަ ޕްލެޓްފޯމް ތަކުގަ ތިކުދިން ފެންނާނެ ކަމަށް. މިއަދަށްވުރެ މާދަމާ ބްރައިޓް ވާނެކަން ޔަގީން ކުރަން. ހަމަ އޯލް ދަ ބެސްޓް ދެކުދިންނަށް ވެސް އިނގޭ. އަޅުގަނޑު މީ ރަނގަޅު ޑޮލްފިންއެއް. ވަރަށް މަޖާ ޑޮލްފިންއެއް. ޒޯހާ ރެޑީވެފަ ހުރިވަރު އެބަ ފާހަގަ ކުރެވޭ. ކޮންގްރެޗުލޭޝަންސް. ހީކުރިންތަ ލިބޭނެޔޭ؟ އެކަމް ވަދެފަ ބުނީ އެއްވަނައެއް ލިބޭ. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ހަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރްހަބާ. ޝިފާތަ ބުނާނީ ޒޯހާގެ ވަރަށް ސާފު ރީތި އަޑެއް އިނގޭ ޒޯހާގެ ހުންނަނީ. އެހެންވީމަ އަޑުއަހާ ހިތުން މީހުން އަޑު އަހާލާނެ ޒޯހާގެ އަޑު. ޒޯހާ ވަރަށް ދެރަވޭ މި ރައުންޑުން އަވަހަށް ވަކިވާތީ. ޒޯހާގެ ޓެލެންޓް އެއްކޮށް ޝޯކޭސްއެއް ނުކުރެވޭ. ދެން ފަހަރަކުން އޮންނަންޏާ ބައިވެރިވެވޭނެ. އެއީ ޒޯހާއަށް މި މުބާރާތުގަ ބައިވެރިވެވޭ އެންމެ ފަހު ފަހަރު. ދެން ޒޯހާ ވަނީ 15 އަހަރު. ދެން އެއްފަހަރު ވަރަށް މަސައްކަތް ކުރާނަން. ދެން I want to say thank you މަންމަޔަށާ ބައްޕަޔަށާ my sisters and their friends އެންމެން who voted for me. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. And I really want to thank the contestants. މި ކޮންޓެސްޓެންޓްސް ތަކަކީ ވަރަށް މަޖާކޮށް އުޅުން، ވަރަށް އެކުވެރިކޮށް އުޅުން ބައެއް. އެހެންވެގެން I thank them, I learned a lot from them. ވަރަށް ބާރަށް އަޑުވެސް އިވޭ، ވާރޭ ވެހޭ އަޑުވެސް. ހަމަ މުޅި ތަނުގަ އޮތީ ހަމަ އަޅި ކުލައިގެ ބޮޑު ބޮޑު ވިލާތައް ހަމަ ހުރީކީ. ހަމަ ވަރަށް ވައިވެސް ގަދަ ހަމަ ވަރަށް. ހިނގާބަ ނިންމާލުމުގެ ކުރިން ވާނެ ކަމެއް ކޮށްލަން އާދެބަ. ކިހިނެއް ފަށަންވީ؟ ހަމަ އައްސަލާމު ޢަލައިކުމް. ޔެސް. އެ މައި އައިމަ މުޅިން އޯކޭ. މާ ބޮޑަށް ރަނގަޅު ވެއްޖެ. އޯކޭ. ތައްޔާރުތަ؟ މައި ހަވާލު ކުރާނެ އިނގޭ. ދެކުދިން އެއްކޮށް އައްސަލާމު ޢަލައިކުމް ކިޔާ. 3، 2، 1. އައްސަލާމު ޢަލައިކުމް. ކުޑަ މަސައްކަތެއް ޕްރޮގްރާމަށް ހަމަ ހުރިހާ ކުދިންނަށް ވެސް މަރުހަބާ. ވަރަށް ދެރަވޭ ފްރެންޑްސްއާ ވަކިވާން ޖެހޭތީވެ. އެކަމު އުފާވޭ މިކަހަލަ އޮޕޮޗިއުނިޓީއެއް ލިބުނީމަ. ދެން ޔުއާން ވިޝް ކުރަނީ ދެން ހުރި ހުރިހާ ކުދިންނަށް ހަމަ ދެން އޮތް ރައުންޑަށް ދެވޭނެ. އޭރު ޔުއާން ވަރަށް އުފާވާނެ. ގައުމީ ދުވަސް ފާހަގަކުރުމަށް އުތީމުގަ ގިނަ ކުޅިވަރުތަކާއެކު ކުޑަކުދިންގެ ހަވީރެއް. Okay, it's a yes from me. It's a yes. I was this close by saying a no, but I guess at the last minute I impressed the judges. އައްސަލާމު ޢަލައިކުމް. މަންތިރީގެ މުޅިން އާ އެޕިސޯޑަކަށް ތި ހުރިހާ ކުދިންނަށް ވެސް މަރުހަބާ. ވަރަށް ރަނގަޅު. ސައިފަށް އެންމެ ފާހަގަވި ކަމަކީ ވަރަށް ޕްރެޒެންޓަރެއްގެ ހުންނަން ވަރަށް ރީތި އަޑެއް. އަސްލު ވަރަށް އުފާވޭ މިހާ ހިސާބަށް އާދެވުނީމަ. Then next time I will also try and I wish everyone else the best. މައިކް މާސްޓަރސް ޖޫނިއަރ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯ ބަލަމުންދާ ހުރިހާ ކުދިންނަށް މަރުހަބާ. މިހާރު ތިކުދިން ތިތިބީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ގަދަ އަށެއްގެ ތެރޭ ހިމެނިފަ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯއަށް ކޮންމެ ހަފްތާއަކުވެސް މިނިސްޓަރުން ވަނީ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ހުށައަޅާފަ. މި ގިފްޓް ވައުޗަރ ހޯދުމަށް ޕީއެސްއެމްއާ މެދުވެރިކޮށް މެސެޖް ކޮށްލެވޭނެ. މީގެ އިތުރުން ކޮންސިއަޖް ގްރޫޕް މޯލްޑިވްސް ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާއިން ހުށައަޅާފައިވާ މެލޭޝިޔާގެ ދެކޮޅު ޓިކެޓް ހޯދުމަށް ވެސް ޕީއެސްއެމްއާ މެދުވެރިކޮށް މެސެޖް ކޮށްލެވޭނެ. މިހާ ހިސާބުން މައިކް މާސްޓަރސް ޖޫނިއަރގެ ގަދަ އަށެއްގެ ހުށައެޅުންތައް ތިކުދިންނަށް ގެނެސްދޭނަން. މި ހަފްތާގަ ވެސް މިކުދިންނަށް ދެ މަސައްކަތެއް ހަވާލުކޮށްލެވޭނެ. އެ މަސައްކަތަށް ބައިވެރިން ތައްޔާރު ކުރުމުގެ ގޮތުން ޕްރެޒެންޓަރ ޖައިޝަން ވަނީ އެކުދިންނަށް ތަމްރީން ސެޝަނެއް ނަގައިދީފަ. މި ޝޯގެ މި ހަފްތާގެ ފުރަތަމަ ޓާސްކަކީ ސެލެބްރިޓީގެ ގްރޭންޑް އެންޓްރެންސެއް ހޯސްޓް ކުރުން. ދެވަނަ މަސައްކަތަކީ ކޮންމެ ބައިވެރިޔަކުވެސް ކުރު ގެސްޓް އިންޓަވިއުއެއް ކުރިއަށް ގެންދިއުން. މި ހަފްތާގެ ވާދަވެރިން ތައާރަފް ކޮށްދީ އިންޓަވިއު ކުރާނެ ފަރާތްތަކަކީ ކުޑަކުދިންނަށް ހާއްސަ ޓީވީ ޕްރޮގްރާމެއް ކަމުގައިވާ ކޮއްކޮމެންގެ ވެރައިޓީ ޝޯއިން ފެށިގެން ކުދިން ގަޔާވާނެ އެތަކެއް ޕްރޮގްރާމެއް ހުށައަޅާދީފައިވާ ޕްރެޒެންޓަރ މުހައްމަދު ޝައްމޫން ނުވަތަ ޝައްމޫންބެ. ޓޭބަލް ޓެނިސްގެ ގައުމީ ޗެމްޕިއަންޝިޕް އެތައް ފަހަރަކު ހޯދާ، ރާއްޖެއަށްވެސް ރީތި ވަނަތަކާ ރަން މެޑަލްތައް ހޯދާދީފައިވާ މޮޅު ޓީޓީ ކުޅުންތެރިޔާ ދީމާ. ކުޑަކުދިންގެ ގިނަ ޓީވީ ޕްރޮގްރާމްތައް މިހާރުވެސް ހުށައަޅަދެމުންދާ ޓީވީ ޕްރެޒެންޓަރ ޒަލަފް ބިން ހުސެން ނައުޝާދް. އަދި ހާއްސަ މުނާސަބަތުތަކުގަ ބާއްވާ ކުޑަކުދިންގެ ޝޯތަކާ ހަވީރުގެ ކުޑަ މަސައްކަތެއް ޕްރޮގްރާމުން ތިކުދިންނާ ބައްދަލުކުރާ އައިޝަތު ލީމް މުހައްމަދު. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯއަށް ތި ހުރިހާ ބޭފުޅުން ވެސް މަރުހަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބިޒީކޮށް އުޅެމުން ހަމަ ހަތަރު ބޭފުޅުން ވެސް މި ޕްރޮގްރާމްގެ މި ސެގްމެންޓަށް ވަގުތު ދެއްވީމަ ވަރަށް ޕްރޮގްރާމްގެ ފަރާތުން އަހަރުމެން އެންމެންނަސް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. ހަތަރު ކުދިން ހަމަ. ހަތަރު ކުދިން. ޔާ، މި ޕްރޮގްރާމަކަށް ނާންނާނެ ބޮޑެތި މީހުން. ކުދިން. އެހެންވެސް ކުއްޖެއް ދޯ؟ އެއީ ބޭނުމަ ގޮތަކީ. ދެން މައިއަށް ވަރަށް ގިނައިން ފެންނަ ދެ ކުދިންނާ މި ވަރަށް ދުވަސްކޮށްފަ މައި ކުޑައިރުންސުރެ އެއްކަލަ މި ގުޅަން މަސައްކަތް ކުރާ ބޭފުޅެއް ކަންނޭނގެ ޝައްމޫންބެ ދޯ؟ އެހެންވީމަ ޝައްމޫންބެއާ މި ދިމާވީތީވެސް ވަރަށް އުފާވޭ. ދެން ދީމާއާ ހަމަ ސްޓޭޖަކުން މި ބައްދަލުވީ މުޅިން އަލަށް. ދެން މައިވެންނަށް މާބޮޑު ވާހަކަ ދެއްކޭކަށް ނެތް. މިކުދިން ވަރަށް ބައިވަރު ސުވާލު ކުރަން ތައްޔާރުވެގެން ތިބީ. އެހެންވީމަ ބަލާލަން ބޭނުންވަނީ ކޮންކަހަލަ ސުވާލުތަކެއްތޯ ކޮށްލަނީ. މިހާ ހިސާބުން މި ހަފްތާގެ އެންމެ ފުރަތަމަ މަސައްކަތް ފުރިހަމަކޮށްލަން މި ގޮވާލަނީ ހާޖަރު. މިދިޔަ ހަފްތާގެ ޕަރފޯމަންސާ މެދު ވަރަށް ހިތްހަމަޖެހޭ. ދެން ވޯޓުލި ހުރިހާ މީހުންނަށް ޝުކުރިއްޔާ. އެހެންނޫނީ މި ހިސާބަކަށް ނާދެވޭނެ ދެން. އާއިލާ މެމްބަރުންނަށް ހާއްސަކޮށް އިނގޭ. މި ހަފްތާ ސެލެބްރިޓީންނާ އިންޓަވިއު ކުރަން ޖެހޭނެ ވަރަށް ފަސޭހަވާނެ. ދެން އުއްމީދު ކުރަނީ އަންނަ ރައުންޑަށް ވެސް ދެވޭނެ ކަމަށް. އިނގޭ އެލިމިނޭޓް ނުވާނެ ކަމަށް. އައްސަލާމް އަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯއަށް މަރުހަބާ. މިއަދުގެ ޝޯގެ ޚާއްޞަ މެހެމާނަކީ އެތައް ގޮތަކުން ވަރަށް ފާހަގަކޮށްލެވޭ ބޭފުޅެއް. ފިސާރި މޮޅު ޓީޓީ ކުޅުންތެރިއެއް. މުޅި ރާއްޖެ ދަންނަ މޫނެއް. ކުޑައެއް ބޮޑެއް ބެލުމެއްނެތި އެންމެންގެ މެދުގަ މަގުބޫލު ޓީޓީ ކުޅުންތެރިއެއް. ދާއިރާގެ ކުރިއެރުމަށް ޖާނާއި މާލުން ވަމުން އަންނަ ފަރާތެއް. ކޮބާ ކުދިންނޭ؟ މި ޚާއްޞަ މެހެމާނާ ބައްދަލުކޮށްލަން ތިޔަ ކުދިން ތައްޔާރުތަ؟ މިއަދުގެ ޝޯއަށް އިތުރު ބަހާރުކަމެއް މި ގެނެސްދެނީ، އާދެ، އަޅުގަނޑުމެން އެންމެންގެ ފާތިމަތު ދީމާ އަލީ. ތެންކް ޔޫ. ދީމާ މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯ ހުރިހާ ބައިވެރިންގެ ފަރާތުން ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. ތެންކް ޔޫ. މިހާރު ދީމާޔާ މިގޮތަށް އެންމެ ފުރަތަމަ ވެސް މިހެން ބައްދަލުވީމަ ހާޖަރުގެ ހިތަށް އަރަނީ ދީމާޔަށް ޓީޓީ ކުޅުމަށް ހިތުގަ ޝައުގުވެރިކަން އުފެދުނީ އަސްލު ކިހިނެއްތޯ؟ ސޯ، ދީމާ ސްކޫލްގަ އުޅުންއިރު I was really good at my studies. ސޯ، ދީމާގެ ޓީޗަރ ބޭނުންވީ ދީމާ ކުޅިވަރެއް ވެސް ކުޅެން ފަށަން. So, I wanted to go badminton ނޫނިއްޔާ table tennis. My mom wanted me to go badminton. އެކަމް my father used to play TT. So we went to this academy that had both, and the badminton coach said that I was too short, so I went to TT. މިހާރު މި ދާއިރާގަ އުޅޭތާ ދީމާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ދެއްތޯ؟ Yes. ދެން ދީމާ ގަބޫލު ކުރައްވާ ގޮތުގަ ދީމާ މި ދާއިރާއިން ހާސިލް ކުރެވުނު އެންމެ ބޮޑު ކާމިޔާބީއަކީ ކޮބާތޯ؟ ދީމާ އޮލިމްޕިކްސްއަށް ސެލެކްޓްވީމަ ދީމާ ފުރަތަމަ ޕާސަންއަކަށް ކޮލިފައި ވެވުނީމަ ދީމާ ހުރީ ވަރަށް އުފާވެފަ، and it was my lifelong dream to get qualified, and since I was able to achieve that at a very young age, I think it gave me a lot of motivation and a boost of confidence, and ދީމާ އުއްމީދު ކުރަނީ that I can get qualified again for the next Olympics. ވަރަށް، ވަރަށް ފުރިހަމަ އަދި ބޮޑު ކާމިޔާބީއެއް ނޫންތޯ؟ Yes. މި ދާއިރާއަކީ ކުރިއަރަމުން އަންނަ ދާއިރާއެއް. އާކުދިން މިއަންނަނީ މި ދާއިރާއާ ގުޅެމުން. އަލަށް ވަންނަން ބޭނުންވާ ކުދިންނަށް ދީމާ ދޭން ބޭނުންވާނީ ކޮން މެސެޖެއްތޯ؟ To be consistent with practice and practice skip ނުކޮށް, to always be focused also in practice, because I understand that އެއްބައިދުވަހު if you're tired with school work or anything else, it might be a bit difficult. އެކަމް to try your best and to give your 100% and also be very disciplined and listen to what your coaches and your parents say. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ދީމާ މި ޝޯއަށް ވަގުތުކޮޅެއް ހުސްކޮށްލީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Thank you. އަންނަ ހަފްތާގައި ވެސް މިކަހަލަ އިތުރު މެހެމާނަކާއެކު ތިޔަ ހުރިހާ ބެލުންތެރިންނަށް ބައްދަލުކޮށްލާނެ ކަމުގެ އުއްމީދުގަ ތިޔަ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބާއްޖަވެރި ގަޑިއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ކޮބާ ހާޖަރު؟ ލައްބަ. ހިތްހަމަޖެހުނުތަ ޕަރފޯމަންސާ ދޭތެރޭ؟ ސައިފް ވެސް ހަމަ ހިތްހަމަޖެހޭ އިނގޭ. ސައިފަށް ފާހަގަކުރެވުނު އިންޓްރޮޑަކްޝަންގައި ހަމަ ވަރަށް ފުރިހަމަޔަށް އިންޓްރޮޑިއުސް ކޮށްދިންކަން، ޕްލަސް ސުވާލުތައް ކުރަމުން ދިޔައިރުގަ ހަމަ ކޮންމެސް އެއްޗެއް ޖަވާބަށް ބުނެލާފަ ދެން އިންނަ ސުވާލަށް ދާކަން އެއީ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭ. އެކަމަކު އެންމެ ފަހުން ނިންމާލަން އައި ތިންކް ހަނދާން ނެތުނީ ކަންނޭނގެ ދީމާ ބުނި އެއްޗަށް އެއްޗެއް ބުނެލަން. ހަމަ ނިންމާލީ ހަމަ. އޯކޭ. މައްސަލައެއް ނެތް އިނގޭ. ހަމަ ނިންމުން ވެސް ރީތި، އަނެއް ފެށުން ވެސް ރީތި. ކުޑަ ކުޑަކޮށް އެހެން ދުވަސް ދުވަހާ ބަލާއިރު ސައިފަށް ފީލްވީ ކުޑަ ކުޑަކޮށް ނާވަސްއޭ. ނޯ. ނޯ. އެނަޖީ ތަންކޮޅެއް ދަށް. އެހެން ސައިފަށް ހަމަ ވަރަށް ބޮޑަށް ފީލްވި އިނގޭ. ދެން ސައިފަށް ފީލްވި ގޮތް ކަމަށް ވެސް ވެދާނެ. އެނޫނިއްޔާމު ހަމަ ޖުމްލަކޮށް ބުނަންޏާ ހަމަ ރަނގަޅު. ހާޖަރުގެ ހަމަ ރަނގަޅު ޕަރފޯމަންސެއް. ހާޖަރު ގަނޑު އަނބުރާލަބަ މިކޮޅު. އެކައްޗެއްވެސް ނެތޭ ގަނޑަކު. އެއީ މޮޅުކަމެއް. ހުސް ގަނޑެއް ހިފައިގެން އަރާފަ ކުރި ސުވާލުތައް އެހާ ރީތިކޮށް އިބާރާތްތައް އަމުނާލެވި. ވަރަށް ރީތި. މަޔޯ އެބަ އެ ސިފަ އަބަދުވެސް ވަރަށް ކަމުދޭ ހާޖަރު. އިނގޭ؟ ދީމާ ކިހިނެއް ވާނީ މި އިންޓަވިއު؟ How was the question? I think she did very good. Yeah. ފާހަގަކޮށްލާނަން އެންމެ ކަމެއް އިނގޭ. ކަމުދާ ކަމެއް. އަޑުއެހުމުގެ ގާބިލްކަން އެބަހުރި. ޖަވާބު ދޭއިރު އަޑު ނާހާ ސުވާލެއް ނުކުރެވޭނެ. އެހެން ވެއްޖާ ވަރަށް ރޮބޮޓިކް ވާނެ. މިހާރު ދެންމެ ދިޔައީ ތަންކޮޅެއް އޯގަނިކްކޮށް އެ އަޑު އަހައިގެން އެއާ ސުވާލުތައް އުފެއްދުމާ އެއަށް އިންޓަރެކްޓް ކުރުމާ އެ ހުރިހާ ކަމެއް ވެސް ދިޔަ. I liked it. އަޅުގަނޑު ހާޖަރު ހުޝާމް ހުސެއިންގެ ހުށަހެޅުން ތިޔަބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމް އެޕް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. ޝުކުރިއްޔާ. ދެން މި ގޮވާލާ ބައިވެރިޔަކީ ހަދީޖާ ނޫރިން އަޙްމަދު. ނޫރިންއަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ވަރަށް ގިނަ އެއްޗެހި ދަސްވި. ދެން ނޫރިން އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގަވެސް ސްޓޭޖް މަތިން ކޮންމެ ސެލެބްރިޓީއަކާ ދިމާވިޔަކަސް އަނެއް ސެލެބްރިޓީންނާ އެއްކޮށް މަޖާ ކޮށްލެވޭނެ ކަމަށް. އައްސަލާމް ޢަލައިކުމް. ހުނަރުގެ ޖައްވު މި ޕްރޮގްރާމަށް ތި ހުރިހާ ކުދިންނަށް ވެސް މަރްޙަބާ. މިއަދުގެ ޕްރޮގްރާމަކު މި ބައްދަލުކޮށްލީ ނޫރީން. މިއަދުގެ ޕްރޮގްރާމުގަވެސް ނޫރީންމެންނަށް ސްޓޭޖުމަތި މި ބައްދަލުކޮށްލަނީ ހުށަހެޅުމުގެ ދުނިޔެއަށް އިތުރު ވިދުމެއް ގެނެސްދިން އެހާމެ ހުނަރުވެރި ހުށަހެޅުންތެރިޔާ ލީމް. ލީމް، ކިހިނެއް ހާލު؟ ވަރަށް ރަނގަޅު. ލީމް ހުރީ ވަރަށް އުފާވެފަ އެހާ ހުނަރުވެރި ކުދިންނާ ބައްދަލުވީމަ. އެހެން ދޯ. ދެން ލީމްއާ ނޫރީން ވާނީ ފަހަރަކު ޝޯއަކަށް އެއްކޮށް އަރާފަ. ލައްބަ. ދެން އެކަމަކު ނޫރީން ހިއެއްނުވޭ ނޫރީން ދުވަހަކުވެސް ލީމް ކައިރީގަ އެހިހެންނެއް ލީމް ކޮން އުމުރެއްގަތޯ ޕްރެޒެންޓިން ދާއިރާއަށް ވަދެވުނީ؟ ލީމް އެންމެ ފުރަތަމަ ޕްރެޒެންޓް ކުރަން ފެށީ 11 އަހަރުގަ. އެހެން ދޯ. ލައްބަ. ދެން މި ލީމްއަށް ކިހިނެއް ޕްރެޒެންޓިންގެ ދާއިރާ އަސްލު ވަދެވުނީ؟ ލީމަކީ އެންމެ ކުޑައިރުއްސުރެ ވެސް ޕްރެޒެންޓް ކުރުމަށް ޝައުގުވެރިކަން ހުންނަ ކުއްޖެއް. އެހެންވީމަ، ޓީވީއެމުން އޮޑިޝަން ކުރުމުގެ ފުރުސަތު ލިބުނީމަ ވަރަށް ހިތްވަރާއެކީ އޮޑިޝަން ކުރިން. އެކަމް މިހާރު ވަރަށް އުފާވޭ އޮޑިޝަން ކުރީމަ. ވަރަށް ތަފާތު ކަންތައްތައް ލީމަށް މިހާރު ދަސްވެފަ ހުރީ. އެހެން ދޯ. ލީމަކީ ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއްކަން ނޫރީންއަށް ވެސް އިނގޭ. ދެން ލީމް ކުރިއަށް އޮތް ތާނގަ ލީމް ކޮންކަހަލަ ޕްރޮގްރާމްތަކެއް ހޯސްޓް ކުރަން ވިސްނަނީ؟ ލީމް ބޭނުންވަނީ ވަރަށް މަޖާ ކުޑަކުދިންނާއެކީ ވާހަކަ ދެއްކޭ އަދި ސައިންސް އެކްސްޕެރިމެންޓްސް ހުންނަ ޕްރޮގްރާމްތައް ހުށަހަޅަން. ދެން އަނެއް މި ނޫރީންމެންގެ ޕްރޮގްރާމް މިހާރު ބަލަން ތިބޭނެ ވަރަށް ގިނަ ކުދިން. ދެން އެކުދިން ވެސް، އެކުދިންގެ ތެރެއިން ތިބެދާނެ ފަހަރެއްގަ ޕްރެޒެންޓިން ދާއިރާ ވަންނަ ހިތްވާ ކުދިން. ދެން އެކުދިންނަށް ލީމް އިތުރަށް ބުނެލާނީ ކީކޭ؟ ލީމް ބުނާނީ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. ކަމެއް ކުރަން ބޭނުން ވަންޏާމު އެކަމެއް ކުރަން ވަރަށް ހިތްވަރާއެކީ މަސައްކަތް ކުރަން ޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް އައިސްދިނީތީވެ. ނޫރީންއާ ވަރަށް ދުވަސްކޮށްފަ ބައްދަލުވީމަވެސް ވަރަށް އުފާވޭ. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިމުމަކާ ހަމައަށް އައީ. އަންނަ ހަފްތާގަވެސް މިކަހަލަ ވަރަށް މަޖާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ނޫރީން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. ސައިފަށް ވަރަށް މުހިއްމު އެއްޗެއް މިސްވީ އިނގޭ. ސްމައިލް. އަދި މި ފުރަތަމަ ވާހަކައިގަ ރިލޭޓް ކޮށްލި ނޫރީންއާ ލީމް ދިމާވި ގޮތާ ދިމާވެފަ ހުރި ކަމަށް. އެހެން ވެއްޖެ އަދި ބޮޑަށް ނެޗުރަލީ ސްމައިލް އަންނާނެ ކަމަށް އެކްސްޕެކްޓް ކުރެވުނު ސައިފަށް. އެކަމަކު ސްޓްރޭންޖަސް ގޮތަށް ފީލްވާ ގޮތަށް ވާހަކަ ދެއްކުނީ. އެކަމަކު ފުރަތަމަ އަސްލު އެ ކަނެކްޝަން އިންކަން ގެނެސްދިނީމަ، އެ ކަނެކްޝަން ބިލްޑް ކުރަން ވާހަކައިން އެ ވާހަކަ ބުނީމަ އަސްލު އޭތި ފެންނާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވުނު. އެކަމަކު އެ ސްމައިލް ވަރަށް މިސްވި. ދަ ފްލޯ ވޯޒް ހަމަ ވެރީ ގުޑް. އެއްވެސް ކަހަލަ ހުއްޓުމެއް ނައިސް ހަމަ ވަރަށް ރަނގަޅަށް ވާހަކަ ދިޔަ. ހަމަ އެހާ ރަޝްޑެއްވެސް ނޫން. އެކަމަކު ދެން މި ވަގުތަށް ފައްތަން ވީމަ ހަމަ ދެތިން ސުވާލެއް ކޮށްލާފަ ހަމަ ރަނގަޅަށް ނިންމުން ވެސް އައީ. އެކަމަކު އެ ސްމައިލް އިންނަމަ ވަރަށް ވަރަށް ރީތިވީސް. ފާހަގަކުރުން އެކަމަކު، I think you were a bit too prepared ކަންނޭނގެ. މާ ބޮޑަށް ޕްރިޕެއާ ވީމަވެސް އޭތި ބެކްފަޔަރ ކޮށްފާނެ. ސްޓޭޖަށް އަރާފަ އަދި even though you guys are friends، ތި ޕްލެޓްފޯމަށް އަރާފަ އިށީނދެފަ ތި މަސައްކަތް ފަށާ ހިސާބުން ކޮންމެސް ވަރަކަށް ނާވަސް ވެސް ވާނެ. އެ ނާވަސް ވާވަރަކަށް އެއްކަލަ ތިމަންނަ އަސްލު ކުރަން ބޭނުން މި ސުވާލެއް ނުކުރެވޭ، މި ސުވާލު ކޮންތާކު ކުރާނީ، އެ ސުވާލު، އެކަހަލަ އެއްޗިތައް އަންނާނެ މާ ބޮޑަށް ޕްރިޕެއާ ހުރެއްޖެ. މިކަމަކު ދެންމެ އަނެއް ސައިފް ބުނިހެން ފާހަގަކޮށްލާ ދެމީހުން ކުރިން ދިމާވެފަކަން ހުރީ. ސޯ އޭތި އަސްލު ވަރަށް ފްރެންޑްލީ ފްލޯއެއްގަ ގެންދިޔަނަމަ ވަރަށް ސަޅިވީސް. އެހެންވީމަ އައިލް ގިވް އަ ކޫލްއެއް ކަންނޭނގެ. މީގެ މިކްސެއް ދޯ އަސްލު. އަދި މި ސްޓާ ލިބޭވަރެއް ނުވޭ އެކަމަކު. އައިނު އަޅާލެވޭވަރު ވޭ. އޯކޭ. އަޅުގަނޑު ޚަދީޖާ ނޫރީންގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމްއޭއަށް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. ދެން ސުވާލު ކުރަން މިއަރަނީ މަލީކް. އަޅުގަނޑު އަސްލު ކުރީފަހަރު ހެދުނު ވާހަކައަށް ތަންކޮޅެއް އަޅުގަނޑު ހިތްހަމަޖެހޭ ގޮތަކަށް ނުދިޔަ ކުރިޔަކަށް. ނަމަވެސް މިފަހަރު މި ސެލެބްރިޓީންނާ އިންޓަވިއު ކުރަން ޖެހޭތީ އަޅުގަނޑު މިވަނީ ވަރަށް ބޮޑަށް އެކްސައިޓް ވެސް ވެފަ. އެހެންވީމަ ތިޔަކުދިން ވޯޓް ދެއްވައިގެން އަޅުގަނޑު ކުރިޔަށް ދިޔައިމަ އަޅުގަނޑު މިވަނީ ވަރަށް އުފާވެފަ. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ، ދަ ސެލެބްރިޓީ ޓައިމްސްއަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މިއަދު މި ޝޯއަކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަލީކް. މިއަދު ފެނިގެންދާނީ ހަމަ ގައިމުވެސް އާ މޫނެއް ނޫން. އާދެ، ޕްރެޒެންޓިން ދާއިރާގަ އެފަދަ ދެވަނައެއް ނެތް، އެންމެން ދަންނަ ޒަލަފް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް މި މަރުހަބާ މި ޕްރޮގްރާމަށް. ކޮބާ ކިހިނެއްތޯ ހާލު؟ ހަމަ ހާލު ބަރާބަރު. ކިހިނެއް މަލީކް؟ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހަމަ ރަނގަޅު. ޒަލަފް މި ޕްރެޒެންޓިން ދާއިރާއަށް ކިހިނެއްތޯ ވަދެވުނީ؟ އެންމެ ފުރަތަމަވެސް ވިސްނާލާފަ ބުނެލާ ޕްރޮގްރާމްގަ ބައިވެރިވި. އެއީ 2020 ވަނަ އަހަރު، އޭރު ޒަލަފްއަށް ވާނީ 9 އަހަރު. އެއީ ކޮވިޑް ތެރޭގަ އަނެއް ޒޫމް މެދުވެރިކޮށް ކުދިންނަށް ރިކޯޑްކޮށްގެން ގެނެސްދިން ޕްރޮގްރާމެއް. ދެން އެއަށްފަހު އެކި ޕްރޮގްރާމްތަކަށް ބައިވެރިވެގެން މިހާ ހިސާބަށް އާދެވިފަ މިހިރީ. އެހެންތޯ؟ ލައްބަ. ވަރަށް ވެސް ދިގު ދަތުރެއް، އެހެން ނޫންތޯ؟ އެއްވެސް ކަހަލަ ގޮންޖެހުންތަކަކާ ދިމާވިތަ؟ އެންމެ ބޮޑު ގޮންޖެހުމެކޭ ބުނެވޭނީ މިސާލަކަށް ބައެއް ޓޭކްތައް މިސާލަކަށް 20 ފަހަރު ވެސް ނަގަން ޖެހިދާނެ. މިސާލަކަށް ކިހިނެއްހޭ ހާލު؟ އެހާ ކުޑަކުޑަ ތަންކޮޅެއް ވެސް ނުބައިކޮށް ކީއްޖެއްޔާ އަނެއްކާ ރިކޯޑް ކޮށްލަން ޖެހޭ. އެކަމަކު އެ ހުރިހާ ބަޔަކީ ކުއިޓް ކޮށްލަން ޖެހޭ އެއްވެސް ހާލަތެއް ނޫން ދޯ. ހަމަ ގަދައަޅާ މަސައްކަތްކޮށްގެން އެކަމެއް ހަމަ ވާނެ. ވަރަށް ވެސް ރަނގަޅު ވާހަކަ ތިބުނީ. ދެން ބެލުންތެރިން އަދި ހާއްސަކޮށް އަޅުގަނޑު ވެސް، އަޅުގަނޑު ޕްރެޒެންޓަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވެސް މި ހިތުގަ ސުވާލަކީ، ޕްރެޒެންޓިން ދާއިރާއަކީ ފަސޭހަ ދާއިރާއެއްތޯ؟ މިކަމަށް ވަގުތު ހޯދާނީ ކިހިނެއްތޯ؟ ތިކުދިން މަސައްކަތް ކުރާ ކޮންމެ ކަމަކީ ވެސް އެ މަސައްކަތް ކުރީމަ ފަސޭހަ ވާނެ ކަމެއްކަން ޒަލަފް ގަބޫލު ކުރަން އިނގޭ. ދެން ބައެއް ކުދިން ހިތަށް އަރާފާނެ ޕްރެޒެންޓް ކުރަން ހާދަ އުނދަގުލޭ، ޕްރެޒެންޓް ކުރަން އެ ކުރަން ބޭނުން ކަމެއް ނޫނޭ. އެކަމަކު ތިކުދިން ހަމަ ހިތުގަ ޕްރެޒެންޓް ކުރުމުގެ ޝައުގު އޮންނަނަމަ އެކަން ހަމަ ގަދައަޅާ މަސައްކަތް ކޮށްފިއްޔާ ވާނެ. ވަރަށް ވެސް ރަނގަޅު. ދެން ކީކޭތަ ބުނާނީ؟ އަޅުގަނޑު މިވަނީ ބަސް ހުސްވެފަ. ވަރަށް ވެސް ފުން މާނައެއް ނެގޭ އިބާރާތްކޮޅެއް ތިބުނުއްވީ. އާދެ، ޕްރޮގްރާމް މިއޮތީ ނިމުމަކަށް އައިސްފަ. ދެން ނިންމާލަމުން ބެލުންތެރިންނަށް ބުނެލާ ހިތްވާނެ ނަސޭހަތަކީ ކޮބާ؟ ހުރިހާ ކުދިން ވެސް ވަރަށް ބަސްއަހައްޗޭ. އެއީ ތިކުދިން ކަމެއް ހާސިލް ކުރަން ވެސް ތިކުދިން މައިންބަފައިންގެ ޖެހޭނެ ދޯ އޭގެ އިތުބާރު ހޯދަން ދޯ. މައިންބަފައިންގެ އިތުބާރު ހޯދޭނެ ތިކުދިން މައިންބަފައިންގެ ބަސް އަހައިގެން. އަދި އޭގެ އިތުރުން ހުރިހާ ކުދިން ވެސް ވާނެ ތިކުދިން ބޭނުންވާ ކަމެއް ކުރަން ގަދައަޅާ މަސައްކަތް ކުރަން. އާދެ، ޕްރޮގްރާމް މިއޮތީ ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އަދިވެސް އެއްފަހަރު ތިޔަ ކުދިންނާއެކީ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ މަލީކް، ހިތްހަމަޖެހޭ؟ އަޅުގަނޑު ހިތްހަމަޖެހޭ. ވަރަށް ރަނގަޅު އިނގޭ ފްލޯ ގެންދިޔަ ގޮތް، ސުވާލުތައް ވެސް ހަމަ އަތުރާލި ގޮތް. ދެން ސައިފަށް ހަމަ ކުޑަކުޑަކޮށް މި މަލީކްގެ މައިންޑުގަ ބުނަން ރާވާލާފަ ހުރި އެއްޗިހިތައް ހަމަ ތި ބުނަމުން އައީ ކޮންމެ ސުވާލުގެ ޖަވާބުގަ. ގުޅުވޭތޯ މަސައްކަތްކޮށްފަ ހުރިކަން ހަމަ ފާހަގަވޭ. އެކަމަކު ތަންކޮޅެއް ބޮޑަށް މި އަދި ފާހަގަކުރެވުނީ އެންމެ ފަހުން. ފުރަތަމަ ފެށިއިރު މަލީކްގެ ވަރަށް ރަނގަޅު ކަމެއް ފާހަގަކޮށްލާފަ އިނގޭ ކުރިއަށް ދާނެ ވެސް. މި އެހެން ހުށަހެޅުންތަކާ ބަލާފަ ވަރަށް ކޮންޓްރޯލްޑް ޓެމްޕޯއެއް ގެންގުޅުނުކަން ސައިފް ފާހަގަކޮށްލާނެ. ވަރަށް ޕޮޒިޓިވް ކަމެއް އިނގޭ މަލީކްގެ ފަރާތުން ފެނުނު. ޖަޖަސް މަލީކަށް ދެމުން އައި އެޑްވައިސްގަ މަލީކް އެ އެޑްވައިސް ރަނގަޅަށް އަޑުއެހިކަމުގެ ސައިނެއް ތީ އިނގޭ. އެހެންވީމަ އެކަންތައް ވަރަށް އެޕްރިޝިއޭޓް ކުރަން ފުރަތަމަ ފަށައިގެން އައިރު. ފަހަތަށް އައިރު ކުޑަކުޑަކޮށް އެ ޓެމްޕޯ ދާން އުޅުނު އިނގޭ. ނިމުމަކާ ހަމަޔަށް އައިއްސޭ ބުނިއިރުގަ ތަންކޮޅެއް ފާސްޓްކޮށް ދިޔަ. އެކަމަކު ކުރިޔާ ބަލާފަ ހަމަ ވަރަށް ރަނގަޅޭ ބުނައްޗޭ އިނގޭ މަލީކްގެ. ދެން ސައިފަށް ފާހަގަކުރެވުނީ މިހާރު މި ގެސްޓް އެއްޗެއް ބުނީމަ އެއާ މި އޭގެ ރައްދުގަ ނުވަތަ އެއާ ގުޅުވާލައިގެން ބުނާއިރުގަ އެހާ ބޮޑުވަރު ނުކޮށްލާ ބައެއްފަހަރު ދޫކޮށްލަން ވެސް ޖެހޭނެ. ދެން ދެންމެގަ ވެދާނެ ނިންމާލަން ހިފާތީ ކަމަށް ދޯ. އަނެއްހެން ޖުމްލަކޮށް ދިޔައީ ވަރަށް ރީތި ފްލޯއެއްގަ. ހަމައެކަނި އަޅައިގަތީ އެ ތަންކޮޅު އެކަނި. އެހެން ނޫނީ ހަމަ ސައިފަށް ވަރަށް ކަމުދޭ. އެންޑް މި އިމްޕްރޫވް ކުރި ޕޮއިންޓަށް ހަމަ ސައިފަށް ހަމަ ޑަބަލް މާކްސް ދޭނަން އިނގޭ. ވަރަށް ރަނގަޅު. މައްޔަމް ވެސް އެބުނިހެން ސްޕީޑް ފައިނަލީ ތަންކޮޅެއް މިހެން ތިރިވެއްޖެ ކަންނޭނގެ މައްޔަށް ހީވަނީ ސްޕީޑް ލިމިޓާ ހަމަޔަށް ދޯ. އެހެންވީމަ އެބައި ރަނގަޅު ކުރިކަން ފާހަގަ ކުރަން. ދެން އެކަ ކޮމެންޓް ދޭއިރުގަ މި ވާގޮތަކީ ތަންކޮޅެއް ނުގުޅޭ އެއްޗެހި މައި ދެކޭ ގޮތުގަ ނުގުޅޭ. މިސާލަކަށް މި ވަރަށް މާނަފުން އެއްޗެކޭ ބުނަނީ އަސްލު އެހާ މާނަފުނެއް ނޫން، އެހާ ވަރަށް އޭތި ޑީޓެއިލް ކުރާހާ ދޯ. އެކަހަލަ އެއްޗެއް އައިމަ ދެން ޖެހޭނެ ބައެއް ފަހަރު މިހެން ދޫކޮށްލަން. އާ އޯކޭ އޭތި ނުގުޅޭ ދޯ. ދެން އަނެއް އެތަންކޮޅެއް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ. ދެން މިއަށްވުރެ ބޮޑު، މިއަށްވުރެ ރީތި އައިސް ބްރޭކެއް އައިނަމަ ރީތިވީސް. އިންޓަވިއު ފެށިއިރުގަ ޓައްކިޔާ މި ފުންމާލިހެން ހީވަނީ. އެހެންވީމަ އެކަންތައްތައް މައްޔަށް ފާހަގަކުރެވުނީ. އެކަމު ކުރިޔާ ބަލާފަ އަދި އަލަށް އިށީނދެގެން ހުށައެޅި އެއްޗެއްގަ އަދި ތިހިރީ ރީތިކޮށް. އެހެންވީމަ ވަރަށް ޕޮޒިޓިވް ޗޭންޖެއް އިނގޭ. ވަރަށް ކަމުދިޔަ މި އިންޓްރޮޑަކްޝަން. ވަރަށް އެނަޖީ ވެސް އިން. ބަލާލަން ވެސް ބޭނުންވޭ ކާކުތޯ އަރަނީ އެހާ މަގްބޫލު މީހެއްގެ ގޮތުގަ ދޯ. ދެން މިކަހަލަ ޕްރޮގްރާމެއްގެ ޖަޖެއްގެ ހައިސިއްޔަތުން ދެން ބުނަން ޖެހޭނެތާ ކޮންމެސް ކަމު ނުދާ ކަމެއް ރަނގަޅު ކުރެވޭނެ ކަމެއް ދޯ. އެގޮތުން ބުނެލާނަން މި ސުވާލެއްގެ ޖަވާބު އައިމަ ދެތިން ކުއްޖަކަށް މިހާރު އެހެން ވެސް ވެއްޖެ. އެކަމަކު މިސާލަކަށް މި އަނެއް ޒަލަފް ކައިރި މި އަހަނީ ކިހިނެއް މި ދާއިރާއިން ނުކުމެވުނީ؟ ދާއިރާއިން ނުކުމެވުނު ގޮތް ކިޔާދިނުން އެހެންތޯ؟ އޭތި ކޮންވަސޭޝަން ނިމިފަ. އެ ހިސާބުން. އެ އެހެންތޯ އަންނަ ހިސާބުން. އޭގެ ބަދަލުގަ އެހެން ގޮތަކަށް އެ ސުވާލާ ގުޅުވައިގެން ދެން އިންނަ، އެ ޖަވާބާ ގުޅުވައިގެން ދެން އިންނަ ސުވާލެއް ދާން. މިހާރު އެހެންތޯ އެ ބުނީމަ ދެން އެ ޖަވާބު ދިނީ. އެހެން އެކަހަލަ ޖަވާބުތަކަކީ އެއްކަލަ ކޮންވަސޭޝަން ބްރޭކް ވާނެ ހިސާބު. ދެން އިންނަ ކުރިއަށް ގެންދެވޭނެ. ދެން އަނެއްކާވެސް އަންނާނެ ތަންކޮޅެއް އޮޓޮމޭޓެޑް ސުވާލެއް އަނެއްކާވެސް. އެހެން އެކަހަލަ ކުދި ކުދި މި، I would say ކަމުނުދާ ބަސްތަކެއް އިންޓަވިއުއެއްގަ ހުންނަ. އެކަހަލަ ބަސްތައް އަސްލުގަ އޮމިޓް ކޮށްލިޔާމު would have been good އަސްލު. ތެންކް ޔޫ މަލީކް. އަޅުގަނޑު އަހުމަދު މަލީކް ވަހީދުގެ ހުށަހެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެން އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވައްޗޭ. މައިކް މާސްޓަރސް ޖޫނިއަރ. ދެން ހުށަހަޅައިދޭން އަރާނީ ލުވާއި ނަވީޒް. މިދިޔަ ހަފްތާގެ ޝޯއަށް ވެސް ވަރަށް އުފާވި ދެން ޕަރފޯމް ކުރެވޭ ގޮތް. ދެން މި ހަފްތާގެ ވެސް ހަމަ ހީވޭ މި ސެލެބްރިޓީ އިންޓަވިއު ވެސް އަނެއް ރައުންޑަށް ދާނެހެން. ދެން އަދި ވޯޓް ދިން ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސްގެ މީޓް ދަ ސެލެބްރިޓީސްގެ މުޅިން އާ ޝޯއަކަށް މަރުޙަބާ. މިއަދުގެ ހާއްސަ މެހެމާނަކީ ފަށުވި ބަސްމަގުންނާ ހިތްގައިމު އަޑުން ދިރުން ގެނެސްދޭ މަޝްހޫރު ޕްރެޒެންޓަރެއް. ތިކުދިން ތައްޔާރުތަ މީ ކާކުތޯ ބަލާލަން؟ މީ މުޙައްމަދު ޝައްމޫން ނޫނިއްޔާމު ޝައްމޫންބެ. ހާލު ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. ކިހިނެއް ހާލު؟ އަޅުގަނޑު ވެސް ވަރަށް ރަނގަޅު. އެހެންވީމަ ވަރަށް އުފާވެރިއެއްނު ދޯ؟ ސުވާލުތަކަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ބުނެލަން އޮތީ، ތީ އަޅުގަނޑުމެން ކަހަލަ ޅަކުދިންނަށް ވަރަށް ފުރިހަމަ ނަމޫނާއެއް. އެންމެ ފުރަތަމަ ކެމެރާއެއްގެ ކުރިމައްޗަށް އެރިއިރު، ކޮން އިހްސާސްތަކެއްތޯ ކުރެވުނީ؟ އެންމެ ފުރަތަމަ ކެމެރާގެ ކުރިމައްޗަށް އެރިއިރު، އަނެއް، ކުޑަކޮށް ބިރުގަތް. 2000 ވަނަ އަހަރު އެއީ، މީގެ 25 އަހަރު ކުރިން. ދެން އޭރުގަ މި ކުޑަކުދިންގެ ޕްރޮގްރާމެއް އަލަށް ފަށަން ވެގެން ރާއްޖޭން ބޭރުގެ ދެ މީހުން އައިސް އޭގެ ޕްރޮޑިއުސް ކުރީ. ދެން ވީމަ ޕްރޮގްރާމެއް ޝޫޓް ކުރަން މި 45 މިނެޓުގެ ޕްރޮގްރާމެއް ރެކޯޑް ކުރަން 2 ދުވަސް ހޭދަވޭ. އެހެންވީމަ އެއީ ވަރަށް ބައިވަރު، އަދި ސްކްރިޕްޓް ވެސް ލިޔެގެން މަސައްކަތް ކުރާއިރުގަ އެހާ ވަގުތު ހޭދަވޭ. އެހެންވީމަ އެ ވަގުތު އެހާ ގިނައިން ދާތީވެ ވެސް ކުޑަކޮށް ނާވަސް ވެސް ވޭ، ބިރު ވެސް ގަނޭ. އެހެންވީމަ ކުރީކޮޅުގަ ވަރަށް ހަމަ ބިރުގަތީ އެންމެ ފުރަތަމަ. އުނދަގޫ ވެސް ވި. ދެން ހުސް ނުދަންނަ މީހުންތަކެއް ކުރިމަތީގަ އެގޮތަށް އެކަނި ހުރެގެން ނޫނީ ކޯ ހޯސްޓަކާ އެކީ ހުރެގެން ވާހަކަ ދައްކަން ވީމަ އެހާ ފަސޭހައެއް ނޫން އޭރުގަ. އެކަމް ފަހުން ފަހުން އައިސް ދެން މިހާރު އެހާ އުނދަގުލެއް ނޫން. މި ދާއިރާގަ ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުންތަކަކީ ކޮބާތޯ؟ މިހާރު ދެން މާބޮޑު ގޮންޖެހުންތަކެއް ދިމަލެއް ނުވޭ އަސްލުގަ. އެންމެ ފުރަތަމަ ފަށައިގެން އިރުގަ މި ދެން ދިމާވާނެ ގޮންޖެހުމެއް ކަންނޭނގެ އެއީ އޭރުގަ ވިސްނުމުގެ ގޮތުން ވެސް އެއްވެސް ޓީވީ ޗެނަލެއް ނުހުންނާނެ ޓީވީ މޯލްޑިވްސް ނޫނިއްޔަކާ ދިވެހި ރާއްޖޭގައި. ދެން ކޮންމެ ކުއްޖަކު ވެސް ކޮންމެ އެއްޗެއް ބެލިޔަސް ފެންނާނީ ހަމަ ޓީވީއެމުން ދައްކާ އެއްޗެއް ފެންނާނީ. އެހެންވީމަ މި އެހެންވީމަ ކުޑަކޮށް މަގުމަތީގަ އުޅޭށާ، މީހުން އެއްވާ ތަންތަނަށް ގޮސް އުޅޭށާ، އެކަހަލަ ގޮތްގޮތަށް އުޅެން ތަންކޮޅެއް އުނދަގޫ އޭރުގަ. އެކަމް މިހާރު މާބޮޑު ގޮންޖެހުމަކަށް ނުވޭ އެ ކަންތައްތަކެއް. އެއީ މިހާރު މި ބަލާނެ ބައިވަރު ޕްރެޒެންޓަރސް އެބަތިބި، ބަލާނެ ބައިވަރު ޗެނަލްތަކާ އެއްޗެހި އެބަހުރި. އެހެންވީމަ އޭރުގަ ލިބޭ ވަރަށް އެޓެންޝަން މިހާރު ކުދިންނަށް އަސްލުގަ މި ލިބޭ ތަނެއް ނުފެނޭ. އެހެންވީމަ އޭރާ މިހާރާ އެ ތަފާތު އާދޭ. އެހެންވީމަ އެއީ މި އަންނަ ހުންނަ ޗެލެންޖަސް އޭރުގަ. މުސްތަގްބަލްގަ ތިފަދަ ކާމިޔާބީ މީހަކަށް ވުމުގެ ހުވަފެން ދެކޭ ކުދިންނަށް މިއަދުއްސުރެން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހެނީ ކޮން ކަމަކަށްތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ޕްރެޒެންޓަރެއް ވެއްޖެއްޔާ ވަރަށް ބަސްއަހަން ޖެހޭނެ. ކޮންމެސް މީހެއް ބުނާ ގޮތެއް ހަދަން އަންނަނީ ދޯ؟ މި ތިކުދިންނަށް ވެސް ފެންނާނެ، ތިކުދިން މި ބޮޑުވެގެން ނުވަތަ ޕްރެޒެންޓިން ދާއިރާއަށް ނިކުމެގެން ނިކުންނަ އިރުގަ، ތިކުދިންނަށް ކޮމާންޑް ކުރަން ނޫނީ ތިކުދިން ހަދަންވީ ގޮތް ބުނަން ހުންނާނެ ކޮންމެސް މީހަކު. އެއީ ޕްރޮޑިއުސަރ ޓީވީއެއްގަ ކިޔާނީ. ދެން ޕްރޮޑިއުސަރެއް ބުނާ ބަސް އަހަން ޖެހޭނެ، ގަޑިއަށް ވަރަށް ފަރުވާތެރިވާން ޖެހޭނެ، ވަރަށް މި ކަންކަމާ މެދު ވިސްނާ ދިރާސާ ކުރާ ކުއްޖަކަށް ވާން ޖެހޭނެ. އޭރަށް ޕްރެޒެންޓް ކުރުމުގެ ކަންކަމުގަ ވަރަށް ފަސޭހަވާނެ. އެހެން އެގޮތަށް ވިސްނީމަ ރަނގަޅުވާނެ. މި ޕްރޮގްރާމްގެ ބައިވެރިވީތީ ވަރަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ދައުވަތު ދިނީތީ ވެސް. އަބަދުވެސް ކާމިޔާބީއަށް އެދެން. ޝުކުރިއްޔާ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމަށް ތިކުދިން އިންތިޒާރު ކޮށްލާ. ހިތްހަމަޖެހޭތަ؟ ހިތްހަމަޖެހޭ. ހިތްހަމަޖެހޭ. އިންޓަވިއުއެއް އާންމުކޮށް ކުރާއިރުގަ ގިނަ ފަހަރަށް މި އަނެއް ޕްރެޒެންޓަރެއް ވިޔަސް ވެސް މި ދެންމެ ބުނެފި ހަމަ ޝައްމޫން ބެޔަކީ ހަމަ މިސާލެކޭ އަސްލު ތި ކުދިންނަށް ވަރަށް ރަނގަޅު ރޯލް މޮޑެލްއެކޭ ކުރިއަށް ދިޔުމަށް. ސޯ ޝައްމޫންބެ ދެންމެ ބުނެފި އަނެއް ޕްރޮގްރާމެއް ޝޫޓު ކުރަން ކިހާ ވަގުތެއް ދިޔަ؟ ގާތްގަނޑަކަށް 2 ދުވަސް. 45 މިނެޓުގެ ޝޯއެއް ޕްރެޒެންޓު ކުރަން ރިކޯޑިންނަށް މިދިޔައީ 2 ދުވަސް. ސޯ އެއީ ވަރަށް ބޮޑު މި އަނެއް ކަމެއް. މި އީވެން އައި ޑޯންޓް ތިންކް މިހާރު އެއްވެސް ކުއްޖަކަށް އެ ކަހަލަ ކަމެއް ފޭސް ކުރަން ޖެހޭނެހެނެއް ވެސް. ސޯ އެއީ އަސްލުގަ ވަރަށް ބައިވަރު ސުވާލުތައް އުފެއްދޭނެ ކަހަލަ ސިޗުއޭޝަނެއް އެއީ. މި ދެންމެގަސް މި ފާހަގަވި ހަމަ އެހެން ކުދިންނެކޭ ވެސް އެއްގޮތަށް އެއްކަ މާބޮޑަށް ތައްޔާރުވެފަ އިނީ އެއް ތަތްގަނޑަކަށް އަސްލުގަ ސުވާލުތަކާ އެއްޗެހި ގެންދަން. ދެން މިގޮތަށް އަސްލުގަ މި ކޮމެންޓު މި ކުރަނީ ހުރިހާ ކުދިން އަޑުއަހާތި މީ މުބާރާތެއް. މުބާރާތެއްގަ ވަނައެއް އެބަ ހޮވަން ޖެހޭ. އެހެންވެއްޖާ ކަމު ނުދާ ކަންތައްތަކެއް އެބަ ބުނަން ވެސް ޖެހޭ. ބުނީމަ އެ ކަންތައްތަކެއް ރަނގަޅު ވެސް ކުރެވޭނެ. އެއީ ވަނައަށް ދާ ކުއްޖާއަކީ އެ ވަނައަށް ގާބިލް ކުއްޖެއް ކަމަށް އެބަ ޖެހޭ ވާން. އެހެންވީމަ މި ކަހަލަ ކޮމެންޓްސްތައް މިދަނީ އެއްވެސް ކަހަލަ ބުރަ ހިތެއް ނުބައިންދާތި. އިނގޭ؟ މި މާބޮޑަށް ރެޑީވެގެން އައުން މި އަނެއް ދެން ލުވާއީގެ ފާހަގަކުރެވުނު އަނެއްކަމަކީ ރާގު. ވަރަށް އަނެއް އާންމުކޮށް މިތާނގަ މި އުޅޭއިރު މި ވާހަކަ ދައްކާ ރާގުގަ އަސްލުގަ ޝައްމޫންބެ ހަމަ ވާހަކަ ދެއްކޭނެ. އިނގޭ؟ ޝައްމޫންބެއާ އެއީ މި ބުނާ އެއްޗެއް. ޝައްމޫންބެއަކީ ކުޑަކުދިންނާ އެކީގަ ޕްރޮގްރާމްސްތައް ހުށައެޅި ފަރާތެއް ވީމަ، ޝައްމޫންބެ ހަމަ ވަރަށް ފްރެންޑްލީކޮށް އެ ޖަވާބު ވެސް އެ ދެނީ. ހަމަ އެ ފްރެންޑްލީ ޓޯނުގަ އަސްލުގަ ހަމަ ގެންދެވޭނެ. މި ބައިބައި ރަނގަޅުކޮށްލާތި. އަބަދުވެސް އެއްކަލަ މި ބެކްގްރައުންޑެއް ހޯދާށޭ އަންނަ ފަރާތު ކީއްތޯ ކޮށްފައިނީ، ކޮންކޮން މި މަސައްކަތެއްތޯ ކޮށްފައިނީ، އެމީހުންނާ ސުވާލު ކުރާނީ ކޮން މިޒާޖެއްގަތޯ. އެހެންމަ އެންމެ މާ ބަހުރުވަތޯ ނޫނިއްޔާމުން would you rather be yourself ތޯ، your age ތޯ. އޭރު ހަމަ ވަރަށް ރީއްޗަށް ގެންދެވޭނެ. މިތާގެ އެންމެ ގިނައިން މައްޔަށް ގޮވާ ބައިވެރިޔަކީ ތީ. ހުރިހާ ކުދިންނަށް އިނގޭނެ ދޯ؟ ޝޯ ފަށާއިރަށް ހަމަ ބްރޭކް ގަޑިއަށް މައި. ދެން އަންނާނެ ސުވާލެއް ނޫނީ ކޮންމެސް ކަހަލަ މި ވާހަކަކޮޅެއް އަންނާނެ. އެގޮތަށް ޝައްމޫންބެ އެރީމަ، ޝައްމޫންބެ ކީއްވެ 45 މިނެޓް ޕްރޮގްރާމަކަށް 2 ދުވަސް؟ ހަމަ މައި ގާތު ސުވާލު ކޮށްލާ ގޮތަށް އަޑު އިވުނުނަމަ މައި ވަރަށް އުފާވީސް. އެކަމު މިހާރުވެސް އެ އަޑު ރާގު މިބުނީ އަޑު ވަރަށް ކިއުޓް. އިނގޭ ލުވާއީ. ދެން ލުވާއީ އަނެއް މި އެ ބުނާހެން ރިއެކްޝަން ލެސްވީ ކުޑަކޮށް. އެހެންވީމަ އެބައި ދިޔާމަ އެއްކަލަ އިންޓަވިއުއެއްހެން ހީނުވޭ، ބޮޑަށް އެއްކަ ސުވާލު ސެޓެއްހެން އެ ދިޔައީ. އެކަމަކު ވަރަށް ފަސޭހައިން ރަނގަޅުކޮށްލެވޭނެ ކަންނޭނގެ އެބައި. ލުވާއީ ހިތަށް އަރާ ސުވާލު އަސްލު ކުރާނަމަ. މިހާރު އަސްލު އެންމެ ފުރަތަމަ ހިތަށް އަރާ ސުވާލަކީ ކޮބާ؟ ކިތައް ދުވަހަށްތޯ ޕްރެޒެންޓް ކުރީ؟ އަޅެ އަހާލަބަ. ކިތައް ދުވަހަށް ޕްރެޒެންޓް ކުރީ އަސްލު؟ 17 އިޔާސް ޕްރެޒެންޓް ކުރީ ޓީވީ މޯލްޑިވްސްގަ. 17. ދެންމެ ތި އެހި ރާގަކީ އަސްލުގަ ލުވާއީގެ ރާގު. ޔާ، ސުވާލު ކުރަންވީ ރާގު. ޔާ. އަސްލު އެހެންވީމަ އެއީ އެންމެ ބޮޑު ޕޮއިންޓް. އެކަމު ހަޑިއެއް ނޫން، ރަނގަޅު، މައި ނުބުނާނަން ގޯހެކޭ. އިނގޭ؟ ސައިފް ވެސް އަސްލު ފާހަގަ ކުރެވުނީ. އިނގޭ؟ ސައިފަކަށް ހިއެއް ނުވޭ ޝައްމޫންބެއަށް ފީލް ވާނެ ހެންނެއް ޝައްމޫންބެ ދެއްކި އެއްވެސް ވާހަކައެއް ލުވާއީ ކަނުލާ އަޑުއެހިކަން. އިނގޭ؟ 45 މިނެޓުގެ ޕްރޮގްރާމެއް 2 ދުވަހުން ނަގަންޏާ ދެން އެ ކަންތައްތަކު ތެރޭގަ ހިނގާ ދިޔައީ ކޮން ކަންތައްތަކެއްތޯ، ކީއްވެތޯ ލަސް ވަނީ، ކޮން ކަމެއްތޯ ރީޓޭކް ކުރަން މި ޖެހެނީ ނޫނީ ރަނގަޅަށް ނުކުރެވިގެންތޯ ކިހިނެއްތޯ ވީ؟ ބައިވަރު ސުވާލު ދޯ؟ ކިހިނެއްތޯ ވީ؟ 2 ޑޭޒް ވަނީ މިތާގަ މައިކް މާސްޓަރސް ޖޫނިއަރ ނަގާކަށް ވެސް 2 ޑޭޒްއެއް ނުވޭ ދޯ؟ އަމިއްލައަށް ހިތަށް އަރައެއްނު އެހެން ދޯ؟ އެކަމަކު ލައިކް ލުވާއީއަށް ވީގޮތަކީ ޕްރިޕެއާ ވެފަ އިން ގޮތަށް، ރަވީ ބުނިހެން ޕްރިޕެއާ ވެފަ އިން ގޮތަށް އެ ތަރުތީބުން ކުރިއަށް ތި ދިޔައީ. އިނގޭ؟ އެއީ އަނެއް ރަނގަޅުކޮށްލަން ޖެހޭ ކަމަކީ. އަނެއްހެން އަޑާ އަޑު ރަނގަޅު އިނގޭ. އެކަމަކު ރާގު ތި އިންނަނީ ސައިފަށް ހަމަ ބޮޑަށް ސިފަވަނީ ބަހުސްއެއްގަ. ބަހުސްއެއްގަ ރާގު ގެންގުޅޭނެ ގޮތަށް ވަރަށް ކޮންމެ ދެ ބަހަކުން އެއްބަހަކަށް ނޫނީ ކޮންމެ ބަހަކަށް ވަކިން ބާރުލާފަ. ޔެސް. އެބައިތައް ރަނގަޅުކޮށްލަން އެބަ ޖެހޭ އިނގޭ. އަޅުގަނޑުގެ ހުށައެޅުންތެރިކަން ރީތިވި ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް 0.29އަށް ވޯޓެއް ދެއްވައްޗޭ. އޭރުން އަޅުގަނޑު ވަރަށް އުފާވާނެ. ދެން އިންޓަވިއު ކުރަން މި އަރަނީ އައިދަން. މިހާތަނަށް ދިޔަ ހުރިހާ ޕަރފޯމަންސުން ވެސް ހިތްހަމަ ޖެހޭ. ދެން ފަހަރު މިއައީ އިންޓަވިއު ކޮށްލަން ވަރަށް ރެޑީގަ. އައްސަލާމް އަލައިކުމް. ސެލެބްރިޓީ ޓޯކް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުހަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިދަން. މިދިޔަ ހަފްތާގެ ޕްރޮގްރާމެކޭ ވެސް އެއްގޮތަށް މި ހަފްތާގެ ޕްރޮގްރާމްގައި ވެސް ތިކުދިންނާ ވަރަށް ހާއްސަ މެހެމާނެއް ބައްދަލުކޮށްލާނެ. މީ ޓީޓީ ކުޅުމުގަ ވަރަށް މޮޅު ބޭފުޅެއް. އަދި ދިވެހި ރާއްޖެއަށް އެކި ތަފާތު ވަނަތައް ހޯދަދީފާވާ ބޭފުޅެއް. ފާތިމަތު ދީމާ އަލީ. އަޅުގަނޑު އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވާ ސުވާލަކީ، ޓީޓީ ކުޅެން ލިބުނު އިންސްޕިރޭޝަންއަކީ ކޮބާތޯ؟ ދީމާ ފެށީ ވަރަށް ހަގު އުމުރެއްގަ، so I think my inspiration would have been my father, because he also played TT when he was younger, and yeah, we used to play together, so I think my inspiration was definitely him. ދެން އަޅުގަނޑު އަހާލަން ބޭނުންވާ ސުވާލަކީ، ދުވަހަކުވެސް ރާއްޖޭން ބޮޑު މުބާރާތެއްގަ އަމިއްލަ މީހާއަށް މި އެއްކަލަ ބޮޑު އިތުބާރެއް ކުރެވުންތޯ؟ ޔާ، ދީމާ ހީވަނީ ލައިކް، ކޮންމެ ކުޅުންތެރިއެއް ވެސް މެޗަކަށް އަރާއިރު، they have to have a lot of trust in themselves, because it's up to you to try your best and to believe in yourself. So, ދީމާ ހީވަނީ ދީމާ އަރާ ކޮންމެ މެޗެއްގަސް، ކޮންމެ މުބާރާތެއްގަސް، I hope for the best and I trust myself. ދެންމެ ތިބުނުއްވީ ކުޅުންތެރިޔާގެ ޗޮއިސްއެކޭ އެއީ އަމިއްލަ ކޮންފިޑެންޓް ވާނީތޯ ނޫނީ ނުވާނީތޯ. މިހާރުވެސް މި ޕްރޮގްރާމް ބައްލަވަން ތިބޭނެ އެތައް ތުއްތު ކުދިން. ދީމާ އެކުދިންނަށް ޓީޓީ ކުޅެން އިންސްޕަރޭޝަންއަށް މިސާލަކަށް މެސެޖެއް ދެންޏާ އެ ކީކޭތޯ ބުނާނީ؟ ދީމާ ބުނާނީ that if you really want to play, then please put in all of your effort and to try your best and to not let it be, like, something that you're doing to make others happy. It should be something that you're doing to make yourself happy and to put in your best and to really enjoy every day. އެއީ ކޮންމެ ދުވަހަކު ކުޅެން ދާއިރުވެސް, it's like your passion. So it's very important to be very happy. އަޅުގަނޑުމެންނާއެކީ ސެލެބްރިޓީ ޓޯކްގަ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. Thank you. އަޅުގަނޑު އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިން ވެސް މި ހަފްތާގެ ޕްރޮގްރާމްގެ ސެގްމެންޓް ވެސް ކަމުދިޔަ ކަމަށް. މިހާ ހިސާބުން ހުރިހާ ކުދިންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް އަލައިކުމް. އައިދަން އިނގޭ؟ ހަމަ ތަމްސް އަޕްއެއް މައި ދޭނީ. މިހާރު މަޔަށް ހަމައެކަނި މި ރަނގަޅު ކޮށްލެވޭނެ، ހަމައެކަންޏެއް ނޫން. ރަނގަޅު ކޮށްލެވޭނެ ކަމަކަށް މަޔަށް ފެނުނީ ފުރަތަމަ ކަމަކަށް މި ކަނެކްޝަން. އިނގޭ؟ ކައިރީގެ ކުރިމަތީގެ މީހަކާ އެ ކަނެކްޓް ވެލާ މަންޒަރު ފެނިލަން ވަރަށް ބޭނުންވޭ އިންޓަވިއުތަކުގަ. އެތަންކޮޅު ތަންކޮޅެއް މަދުވެ ދެން ވެދާނެ މުބާރާތެއްގަ ވީމަ އެހެންވެސް ވާނެތާ ދޯ. ދެން ހިނިތުންވެލާފަ ފަށަން ވާނެ. އަދި ކިރިޔާ ހިނިތުންވުން އެ ފެނުނީ. މިއަދު އައިދަން ހިނިތުންވުން ފޮރުވައިގެން ހުށައެޅީ. ކިތަންމެ އަނެއް ސީރިއަސް އިންޓަވިއުއެއް ވިޔަސް ވެސް ހިނިތުން ވެވޭނެ. މަޖާކޮށް ގެންދާ އެއްޗެއްގަ ވެސް ހަމަ އެކަންކަން ގެންގުޅެވޭނެ. އިނގޭ؟ ދެން އަނެއް އިބާރާތްކުރުން މަޔަށް ފާހަގަވި ވަރަށް އުނދަގުލުން ވިޔަސް ވެސް އެ ވަގުތުން ވަގުތަށް ސުވާލު ވިސްނައިގެން ކީ އެއްޗަކާ ގުޅުވަން މަސައްކަތްކޮށްގެން ހަމަޖައްސާލިކަން. އެހެންވީމަ އެއީ ފާހަގަކުރެވުނު މޮޅު ހުނަރެއް. އެކަމަ އަދި ތިޔަށްވުރެ ރީތިކޮށް އަދި އިންޓަވިއު ކޮށްލެވޭނެ ކުރިއަށް އޮތްތާގަ. އިނގޭ؟ އިންޓްރޮޑަކްޝަން ދިންއިރު ވަރަށް ކޮންފިޑެންޓް. އިނގޭ؟ ހަމަ ކުޑަކުޑަވެސް ހުއްޓުމެއް ނާދޭ ހަމަ. ފަށައިގެން ނިމެންދެން ބުނަންޖެހޭ ހުރިހާ އެއްޗެއް ހިތުގަ ސިކުނޑީގަ ހުރިކަން އިނގޭ. އެކަމް ސުވާލު ކުރަން އައި ހިސާބުން މަޑުޖެހުންތަކެއް ފެންނަން ފެށި. އެކަމް you can do much better އިނގޭ. ދެން އަނެއް ކޮންފިޑެންސް ދިޔަ ހިސާބު ބުނަންތަ؟ ކޮން ނަމެއް ކިޔަނީ؟ އައިދަން. ފުރިހަމަ ނަން؟ އަޙްމަދު އައިދަން އާދަމް. ދެން އިންޓަވިއު ކުރާ ފަރާތުގެ ނަން؟ ތި ހިސާބުން ކޮންފިޑެންސް ދިޔައީ. އޭގެ ކުރިން އިންޓްރޮޑަކްޝަން ދިންއިރު ހަމަ ވަރަށް ފަށުވިކޮށް ހަމަ މީ ކީއްކުރާ ފަރާތެއްކަން، ހޯދާފަ ހުރި ކާމިޔާބުތަކާ ހުރިހާ އެއްޗެއް. އެކަމަކު ގަނޑަށް ނަން ގޮވާ ހިސާބަށް ދިޔައީމަ އެ ބަލާލުމާ ހިސާބުން ކޮންފިޑެންސް ދަށްވި. ދެން އޭގެ ފަހުން ސުވާލުތައް ކުރަމުން ދިޔައިރު ވެސް ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް އަސްލު އުޅުނީ. ނާވަސް ވެސް ވީ އަސްލުގަ. ދީމާ ހަމަ ޝޯއަށް އެރިގޮތަށް ސިއްސުވާލާފަ އެރީ މިހާރު ވެސް. ކިހިނެއް ވަނީ އިންޓަވިއު؟ I think it was really good. އެހެންވީމަ ދީމާ ވެސް އެބުނީ ދީމާ liked the interview, so it's good. It's good. އެހެން ބުނި. Good. އޯކޭ. އަޅުގަނޑު އަޙްމަދު އައިދަން އާދަމްގެ ހުށަހެޅުން ކަމުދިޔަ ނަމަ، ހުރިހާ ކުދިން ވެސް އަޅުގަނޑަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓެއް ދެއްވައްޗޭ. ދެން މި ގޮވާލަނީ ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. އަޅުގަނޑު މިދިޔަ ރައުންޑަށް ހޮވުނީ ވަރަށް މަސައްކަތްކޮށްގެން. ދެން މި ރައުންޑްގަ އޮތީ ސެލެބްރިޓީ އިންޓަވިއު. ވަރަށް އެކްސައިޓްވެފަ މިހިރީ އިންޓަވިއުއަށް. ދެން ވަރަށް މަސައްކަތް ކުރާނަން މި އަންނަ ރައުންޑަށް ހޮވޭތޯ. އަޅުގަނޑު ޝުކުރު އަދާ ކުރަން ބޭނުންވަނީ އަޅުގަނޑުގެ މައިންބަފައިންނަށް، ދެން އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ ފަރާތްތަކަށް. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މުޅިން އާ ޝޯއަކާއެއްކޮށް މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޔޫސުފް އާކިން. މިއަދުގެ ޚާއްޞަ މެހެމާނަކީ ވަރަށްވެސް މޮޅު މަޝްހޫރު ބޭފުޅެއް. ޓީވީގަ ވަރަށް ގިނަ ކުޑަކުދިންގެ ޕްރޮގްރާމްތައް ހުށަހަޅައިދީފައިވާ ހުނަރުވެރި ފަންނާނެއް. އާދެ، ގިނަ ބަޔަކު ޝައުގުވެރިވާނެ ފަދަ ޕްރޮގްރާމްތަކެއް ހުށަހަޅައިދީފައިވާ ޒަލަފް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މިއަދުގެ ޝޯއަށް. ލައްބަ. ޒަލަފް މި ފެނިގެންދަނީ މި ރާއްޖޭގައި ވެސް ވަރަށް ގިނަ ބައެއްގެ ލޯބި ހޯދާފައިވާ ހުނަރުވެރި ޕްރެޒެންޓަރެއްގެ ގޮތުގަ. އެހެންކަމުން އަޅުގަނޑު އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވާ ސުވާލަކީ، އަސްލު ކިހިނެއްތޯއޭ މި ޕްރެޒެންޓިން ދާއިރާގެ ތެރެއަށް ވަދެވުނީ؟ ޕްރެޒެންޓިން ދާއިރާ ތެރެއަށް ވަދެވުނީ އެއީ އަސްލު ވަރަށް ފުން ސުވާލެއް ދޯ؟ އެންމެ ފުރަތަމަވެސް ވިސްނާލާފަ ބުނެލާ އެއީ 2020 ވަނަ އަހަރު ކޮވިޑް ތެރޭގަ ނެގި ޕްރޮގްރާމެއް އިނގޭ. އޭރު ޒަލަފް ވާނީ 9 އަހަރު. އެ ޒޫމް މެދުވެރިކޮށް ރިކޯޑްކޮށްގެން ކުދިންނަށް ދައްކާލި ޕްރޮގްރާމެއް. ދެން އެއަށްފަހު ނަމާދު ޕްރޮގްރާމް އަދި އެހެން ބައިވަރު ޕްރޮގްރާމްތަކަށް ބައިވެރިވެގެން މިހާ ހިސާބަށް އައިސް މިހާރު މިހުރީ. ޒަލަފް ތި ފާހަގަކުރެއްވީ 9 އަހަރުން ފެށިގެން މި ދާއިރާގަ އުޅޭ ވާހަކަ. ލައްބަ. އެހެންކަމުން އަޅުގަނޑު ދެން އަހާލަން ބޭނުންވާ ސުވާލަކީ، އަސްލު މި 9 އަހަރުން ފެށިގެން މިހާ ހިސާބަށް އަންނަންދެން ޕްރެޒެންޓް ކުރިއިރުވެސް، އަސްލު ކޮންބައެއްގެ ފަރާތުންތޯ އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބުނީ؟ އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބުނީ ހަމަ ގައިމުވެސް މައިންބަފައިންގެ ފަރާތުން. އެއީ މަންމަޔާ ބައްޕަ ދޯ. އެހެންވީމަ މަންމަޔާ ބައްޕަޔަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއީ އެކި ކަންކަމުގަ އެހީތެރިވެ، މިސާލަކަށް ކަމެއް ނުބައިވިޔަސް އެކަމެއް ރަނގަޅުކޮށްދޭން ބުނެފަ އަދި އެކަމެއް ރަނގަޅުކޮށްދޭން އެހީތެރިވީތީވެސް އިތުބާރު ލިބުން. ޒަލަފް ތިބުނީ ވަރަށް ގިނަ ބައެއްގެ ފަރާތުން އެހީތެރިކަން ލިބުނު ވާހަކަ، މަންމަޔާ ބައްޕަގެ ފަރާތުން. ދެން ޒަލަފް އަސްލު ދެން މި ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވާ ފަރާތްތަކަށާ މަންމަޔާ ބައްޕަޔަށް ދޭނެ މެސެޖަކީ ކޮބާ؟ މަންމަޔާ ބައްޕަޔަށް ދޭން ބޭނުންވާ މެސެޖަކީ، ދެން ބުނެލަން ބޭނުންވާ އެއްޗަކީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި އިތުބާރަށާ ތި އަނެއް ދެއްވި އެހީތެރިކަމަށް. އެއީ މައިންބަފައިންގެ އިތުބާރާ އެހީތެރިކަމާ ނުލާ މިހާ ހިސާބަކަށް ޒަލަފަކަށް ނާދެވޭނެ. ހަމަ އެކަން ޔަގީން. ޒަލަފް ޗުއްޓީ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތައް ކުރެވެން އޮތް ނަމަވެސް، މިއަދުގެ ޝޯއަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މި ޕްރޮގްރާމަށް އަންނަން ގުޅާލީމަވެސް. މިހާ ހިސާބުން މިއޮތީ މިއަދުގެ ޕްރޮގްރާމްގެ ވެސް ނިމުމަކާ ހިސާބަކަށް އައިއްސަ. ހުރިހާ ބެލުންތެރިން ވެސް މި ޝޯ ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން އަޅުގަނޑު ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. މީ ވަރަށް އަރާމު އިންޓަވިއުއެއް ހީވަނީ ބަލާލަން. މި ހީ ހަދާ ސަކަރާތް ޖަހާ ބައެއް ނާދޭ. އެކަމަކު ވެސް މި ޓޯން ވަރަށް ރީތި މައިއަށް. އިންޓަވިއުގެ ވެދާނެ ދެން މައިއަށް ކަމަށް އިނގޭ. މި ނޭނގެ ދެން މާބޮޑު އެއްޗެއް އޭގެ ތެރޭ ކިޔާދޭކަށް. ބަލާލާފަ ވަރަށް ފަސޭހަ. ބައެއް ފަހަރު ދިޔަ އަޅައިގަނެފަ އެއްކަލަ ވިސްނަން މިހެން އިންނަން ޖެހޭ ވަގުތުތައް އެއްޗެހި ފޮރުވޭނެ އަސްލު. އެ ދެން ފަހަރަކަށް ރަނގަޅު ކޮށްލެވޭނެ ކަންކަން. ދެން އެކަމަކު ތިޔަށްވުރެ އަދި އެއްކަލަ ޓޯން ރަނގަޅު ކޮށްލި ނަމަ ރީތިވީސް ކަންނޭނގެ. ތަންކޮޅެއް މި ހެޕީ އެނަރޖީ ކޮންމެސް ވަރަކަށް ދައްކާ. އަރާމު އެކަމަކުސް އެއްކަލަ ހެޕިނަސް އެބައި ކުޑަކޮށް މަދުވިހެން ހީވަނީ. އިނގޭ އަޑު ވަރަށް ފަސޭހަ އަޑުއަހާލަން. އަނެއް ސައިފްވެސް ފާހަގަވި އެކަންތައް. ތަންކޮޅެއް އަނެއްހެން ބުނަންޏާ ރަސްމީ ދޯ؟ ތަންކޮޅެއް ރަސްމީ، ވަރަށް މަޑުމައިތިރި. އެކަމަކު މިސާލަކަށް ތި ގެނެއްސަ އިން މެހެމާން، ޕްރޮގްރާމްގަ ތި އިން މެހެމާނަކީ އެހާ ރަސްމީ ހައިސިއްޔަތަކުން ވާހަކަ ދައްކަން ގެނެއްސަ އިން މެހެމާނެއް ހެނެއް ސައިފަކަށް ހިއެއް ނުވޭ ދޯ؟ މުނިފޫހިފިލުމުގެ ޕްރޮގްރާމެއް ކަހަލަ ޕްރޮގްރާމްތަކުގަ އާންމުކޮށް ޕްރެޒެންޓަރުންނާ މި މުނިފޫހިފިލުމުގެ ދާއިރާގަ މަސައްކަތްކުރާ ކުދިން ގެންނާނެ. އެހެން ވެއްޖެއްޔާމު ތަންކޮޅެއް ތިޔަށްވުރެ އެނަރޖީ ހައިވާން ވާނެ. އެކަމަކު ރަސްމީ އިންޓަވިއުއަކަށް ތި އިންޓަވިއު ބަލާކަމުގަ ވަންޏާ ހަމަ 100އިން 100. މަޑުމައިތިރި ހަމަ ރީތި ބަސްމޮށުންތެރިކަމާ ހުރިހާ ކަމެއް. ދެން ވިސްނާލަން ކުޑަކުޑަކޮށް، ކުޑަ ކުޑަ ޑިލޭތަކެއް އައިކަން ފާހަގަވީމަ މައްސަލައަކީ. އިނގޭ، ފާހަގަ ނުވާވަރަށް އެ ޑިލޭތައް ފޮރުވާލެވުނުނަމަ ހަމަ ވަރަށް ރީތިކޮށް ދިޔައީސް. އަމިއްލައަށް ހީލެވުނު ދެފަހަރެއްވަރު ދިޔަ ގުޅުވާލިލެއް ރީތިކަން. ސައިފް އޭޒް އަ ޕްރެޒެންޓަރ މީހަކާ ސުވާލު ކުރާއިރުގަ އެ މީހެއް ދޭ ޖަވާބަކާ ސައިފް ގުޅުވާލާނެ ގޮތަށޭ ހަމަ ސައިފް ހިތަށް އެރި އެ ގުޅުވާލެ. އަޑުއެހިކަން ހަމަ ގައިމުވެސް ގެސްޓަށް އިހުސާސް ވާނެ. ހަމަ ގައިމުވެސް އާކިން ވަރަށް ރަނގަޅަށް އަޑުއެހިކަން ދޯ. އެއީ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. އެކަމު ތަންކޮޅެއް ތިޔަށްވުރެ ސީރިއަސްކަން ދުއްވާލާފަ، ހީލާފަ، ކުޑަކުޑަކޮށް އެއަށްވުރެ ކެޝުއަލް ވެލާ. އިނގޭ؟ އެނޫނިއްޔާ ހަމަ ވަރަށް ބަރާބަރު. އަޑު އަހާލަން ވަރަށް ފަސޭހަވި. އާކިންގެ އަޑު ހަމަ ވަރަށް ސޫދިން. އަޑު އަހާލަން އަސްލު. މި އެއްކަމަކީ، މި ހަމައެކަނި އަޑުއަހާކަށް ނޫން ޓީވީ ޝޯއެއް ގަސްތު ގެންނާނީކީ އެއްދޯ. މިހާރު ސުވާލު ކުރާ ފަރާތާ، ޖަވާބު ދޭ ފަރާތާ، މި ދެ ފަރާތް ވެސް އިންނާނެ ހަމަ ޓީވީގެ ކެމެރާ ކުރިމަތީގަ. އެހެންވީމަ، މި އަސްލު ނޭނގުމެއްގެ ތެރޭގަ، އައި ތިންކް އާކިންއަށް ވާގޮތެއް ކަންނޭނގެ މި ލިޕް ބައިޓް ކުރެވޭނެ ދޯ އެބަ. ދޯ؟ މިސާލަކަށް ޖަވާބު ދެމުން ދާއިރުގަ އެ ލިޕް ބައިޓް ކުރެވޭއިރުގަ އެއީ މިސާލަކަށް މި އަނެއް ޓީވީ ސްޓޭޝަނެއްގެ ތިބޭ ބަޔަކަށް އެޑިޓް ކުރާއިރުގަ ނުލިބޭނެ އިންސަރޓެއް ކުރާކަށް ޝޮޓެއް. See, even now you're doing that. No? މިހާރު އެކަހަލަ ހެބިޓްސްތައް ޖެހޭނެ ދޫކޮށްލަން. މިހާރު އިންޓަވިއު ކުރާއިރުގަ ޕްރެޒެންޓަބަލް ވާން އެބަ ޖެހޭ ޓީވީ ޝޯއެއްގަ އެއްޗެއް ހުށައަޅާ ދޭއިރުގަ. މިހާރު ދެން އަނެއްކަމަކީ އިން އެޑްވާންޓޭޖެއް އަސްލު އެ ހުރިހާ ކުދިންނަށް ވެސް. ދީމާ ނޫނިއްޔާ ދެން މިތާ މިތިބި ހަމަ ކުޑަކުދިންގެ ޝޯ ޕްރެޒެންޓް ކުރާ ތިން ފަރާތް. ސޯ އެއީ އެޑްވާންޓޭޖެއް. މި ކުދިންނަކީ މި އަނެއް ޝަމުންބެ ވެސް ދާން މި ކިޔަނީ ކުދިން. މި ކުދިންނަކީ އަސްލުގަ ހަމަ އެންމެ ކުޑައިރުއްސުރެ ފެށިއިރުގަ އެ ކުދިންގެ އަމިއްލަ އައިޑެންޓިޓީއެއް ކްރިއޭޓް ކުރީ ޕްރެޒެންޓް ކުރާއިރުގަ ޝަމުންބެއަށް ވީ ވަކި ގޮތަކަށް ޕްރޮގްރާމްތަކެއް ހުށައަޅާ. ޒަލަފް ޒަލަފްއަށް ވީ ވަކި ގޮތަކަށް ޕްރޮގްރާމްތައް ހުށައަޅާތީ. އެކަމަކު އެއްކަލަ ދިވެހި ބަހުގެ އިންނަ އެންމެ މާތް ބަހުރުވަ ބޭނުންކޮށްގެނެއް ނޫނޭ ކުޑަކުދިންނާ ވާހަކަ ދައްކާއިރު ވާހަކަ ދައްކާނީކީ. އިޓްސް ލައިކް އެ އިނޮސެންސް އެ އަސްލުގަ އެ ހުރިހާ މި ބެލުންތެރިންނަށް ވެސް ވިކުނީ. އެހެންވީމަ މި ބޭނުން ކުރާށޭ އަދިވެސް ތިޔަށްވުރެ ފަސޭހަ، ދުލަށް ފަސޭހަ ބަސްތަކާ އެއްޗިހި ޓީވީ ސްޓޭޝަނެއްގަ ޝޯއެއްގަ ބޭނުން ކުރަން އެންމެ ރަނގަޅު ބަސްތައް. އެކަމަކު އަޅުގަނޑު ތި ވިދާޅުވި މިކަހަލަ ބަސްތައް ވީމަ ތަންކޮޅެއް ފޯ މީ ނުގުޅޭ ކުޑަކުދިންނަކާ. އަދި ކުޑަކުދިން ބޭނުން ކުރާކަށް ވެސް މިކަހަލަ ޝޯއެއްގަ. Okay. It was good. އަޅުގަނޑު ޔޫސުފް އާކިން އަޙްމަދު ސައީދުގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. މައިކް މާސްޓަރސް ޖޫނިއަރ. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. މި ހަފްތާގެ ޝޯގަވެސް އަޅުގަނޑު ހަމަ ޖަޖަސް އިމްޕްރެސް ކޮށްލާފަ އަނެއް ރައުންޑަށް ދެވޭތޯ މަސައްކަތް ކުރާނަން. އަދި މީގެ އިތުރުން މި ރައުންޑަށް ގެންދަން އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމް އަލައިކުމް. ސެލެބްރިޓީ ޓައިމް ވިތް ނަހޫކްގެ މުޅިން އާ ޝޯއަކަށް ތި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި ހަފްތާގެ ޝޯ މި ހުށަހަޅައިދެނީ އަޅުގަނޑު ނަހޫކް. އެގޮތުން މި ހަފްތާގެ ޝޯގަ އަޅުގަނޑުމެންނަށް މި ހަފްތާގެ ޝޯގަ ތިބޭފުޅުން ކަމުދާނެ ފަދަ އެތައް ބައިތަކެއް ހިމެނިގެންދާނެ. އެހެން ނަމަވެސް، ތިބޭފުޅުން އެންމެ އިންތިޒާރު ކުރައްވާނީ މި ހަފްތާގެ ހާއްސަ މެހެމާނުގެ ބަޔަށް. އެގޮތުން މި ހަފްތާގެ ހާއްސަ މެހެމާނަކީ ޓީވީ ޕްރެޒެންޓިންގެ ދާއިރާއިން ވަރަށް ހުނަރުވެރި އަދި ވަރަށް ހާއްސަ ބޭފުޅެއް. އެގޮތުން މި ހަފްތާގެ ހާއްސަ މެހެމާނަކީ މަޝްހޫރު ޓީވީ ޕްރެޒެންޓާ އައިޝަތު ލީމް މުހައްމަދު. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުހަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް އަހާލާ ހިތްވާ ވަރަށް ބޮޑު ސުވާލެއް އެބަ އިނގޭ. އެއީ މި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންގެ ވެސް އޮތް ސުވާލެއް ކަންނޭނގެ. ލީމް މި ދާއިރާއަށް ވަންނަން ޝައުގުވެރިވީ ކިހިނެއް؟ ލީމް އެންމެ ކުޑައިރުއްސުރެވެސް ވަރަށް ގިނައިން ޓީވީ ޕްރޮގްރާމްތައް ބަލަން. ދެން އެ ޕްރޮގްރާމްތަކުން ޕްރެޒެންޓަރުން ފެނުނީމަ ލީމް ބޭނުންވި ހަމަ އެބޭފުޅުން ގޮތަށް ޓީވީއަށް އަރާފަ ޕްރެޒެންޓް ކުރަން. ދެން މިކަމުގަ މި ދާއިރާއަށް ވަންނަން އެހީތެރިވީ ކޮން ފަރާތްތަކެއް؟ ލީމަށް ޕްރެޒެންޓް ކުރަން އެހީތެރިވީ އެންމެ ބޮޑަށް އާއިލާ. ދެން ވަކިން ހާއްސަކޮށް މަންމަޔާ ބައްޕަ ރެޔާ ދުވާލު ލީމަށް އެހީވެދިން. އެހެންވެ މަންމަޔާ ބައްޕަ އާއިލާ ލީމަށް އެންމެ އެހީވެދިނީ. ދެން ލީމް މި ދާއިރާއިން ދެކެން ބޭނުންވާ ހުވަފެނަކީ ކޮބާ؟ ލީމް ބޭނުންވަނީ ހުރިހާ ކުދިން ވެސް ޓީވީ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެ، ޓީވީ ޕްރޮގްރާމްތައް ބަލާ، ވަރަށް އެކީގަ އެއްކޮށް މަސައްކަތް ކުރަން. ދެން ލީމް ތި ދެންނެވީ ދޯ، މި ދާއިރާއަށް ކުދިން ވަރަށް އެކީގަ އުޅެން. އެގޮތުން މިކަމަށް ލީމް ދޭން ބޭނުންވާ މެސެޖެއް ނުވަތަ ލީމް ދޭން ބޭނުންވާ މެސެޖް ނުވަތަ ލީމް ދޭން ބޭނުންވާ ނަސޭހަތަކީ ކޮބާ؟ ލީމް ބުނާނީ ހުރިހާ ކުދިން ވެސް ހިތްވަރާ އެކީގަ ޕްރެޒެންޓް ކުރަން ބޭނުންޏާ މަސައްކަތް ކުރާށޭ. ފުރަތަމަ ފަހަރު ނުލިބުނަސް ދެވަނަ ފަހަރު އެއަށްވުރެ ބޮޑަށް ހިތްވަރާ އެކީގަ މަސައްކަތް ކުރުން ވަރަށް މުހިއްމޭ. އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ލީމް ތިހާ ބުރަކޮށް އުޅުއްވަމުން ވެސް ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ލީމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މިހާ ހިސާބުން މި ހަފްތާގެ ޕްރޮގްރާމް ނިމުނީ. މި ޕްރޮގްރާމް ބެއްލެވީތީ، ބެއްލެވުމުގަ ހޭދަކުރި ވަގުތުކޮޅަށް ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. މައިއަށް ފާހަގަވި އެންމެ ބޮޑު ކަންތަކެއް ހަމަ އިންޓަވިއު އެއްކޮށް ފާހަގަވޭ ނަހޫކް ވަކި ގޮތަކަށް ޖުމްލަތައް ބުނަން ބޭނުންވާކަން. އެހެންވީމަ ހީވަނީ ކުރީގަ ދަސްކޮށްފަ އޮތް އެއްޗަކަށް ސްޓިކް ކުރަން ތައްޔާރުވެފަ ހުރިހެން. އެހެންވީމަ އެބައި ދޫކޮށްލީމަ ތިކުދިން މޮޅުވެވޭނެ. މީ ކުޑަކުދިންގެ ޝޯއެއް. ކުޑަކުދިންވީމަ މައިމެން މި ބަލަނީ ބޮޑެތި މީހުން ގޮތަށް އިންޓަވިއު ކުރޭތޯއެއްވެސް ނޫން. ހަމަ ތިކުދިން ފަށުވި އިބާރާތުން ކުއްޖަކާ ސުވާލުކޮށްލާ އިންޓަވިއު ގެންދާތަން ބަލަން. ވަރަށް ކުރިން ވެސް ހުރިހާ ކުދިން ގާތުވެސް ބުނިން މި ޝޯގަ ޕްރިޓެންޑް ނުކުރައްޗޭ. މިސާލަކަށް ލީމް ބުރަތަ މި ދުވަސްކޮޅު އަސްލު؟ ސްކޫލް ޗުއްޓީތަ؟ ޗުއްޓީ އެހެންވީމަ އެހާ ބުރައެއް ނޫން. އެއީ އެކަހަލަ އެއްޗެއް. ކުރިމަތީ މިހާރު އޭނީ ސްކޫލް ކުއްޖެއްކަން ބުރަތޯ ނޫންތޯ އަމިއްލަ ވިސްނާލާފަ ނޫނީ ބުނެވިދާނެ ޗުއްޓީގަ ވަރަށް ބައިވަރު ކަންކަން ކުރެވެން އޮވޭ ތި އައީ. ހާދަ ރަނގަޅޭ އެހެންވީމަ. އެހެން ވެސް ބުނެލެވުނީސް. ސޯ، ރިއަލިޓީއާ ތަންކޮޅެއް ދުރުވެވުނީ ދަސްކުރި އެއްޗަކަށް ސްޓިކް ކުރަން ހަދައި. ދޫކޮށްލާ. އެ އޯކޭ ވާނެ. ދަސްކުރުން އިޒް އޯކޭ. އެކަމް ދަސްކޮށްފަ އައިއްސަ ދެން ޖެހޭނެ އެޑްޖަސްޓް ކޮށްލަން. އިނގޭ؟ އެޑަޕްޓް ވާން ޖެހޭނެ ސިޗުއޭޝަން ދޯ؟ އަދި ގާތްގަނޑަކަށް އުމުރު ތަންކޮޅެއް ދިމާވާ ކުދިންވީމަ ހަމަ ރައްޓެއްސެއް ގޮތަށް ފަސޭހަތަ ވާނީ ދޯ؟ ނަހޫކް އެބައި ވަރަށް ބޮޑަށް މިސްވި މި ޝޯގަ އަސްލު. ދެން ސައިފަށް ވަރަށް ފާހަގަކުރެވުނު ފުރަތަމަ މި ޖުމްލަތައް ފަށަން ނުވަތަ އެއް ޖުމްލަ އަނެއް ޖުމްލަ ގުޅުވަން މި ބޭނުންކުރާ ބަސްތައް އެގޮތުން. އެހެން ނަމަވެސް، އެކަހަލަ ބަސްތައް ބޭނުންކުރަން އަދި މުޅިން އެންމެ ރަނގަޅަކަށް ނޫން. ނުގުޅޭ ދޭތެރެތަކަށް އެބަ ލެވޭ. ކޮންމެ ފަހަރަކު އޭގެ ބަހެއް ބޭނުންކުރާކަށް ނުވެސް ޖެހޭނެ އަސްލު. ކޮންމެހެން ދެ ޖުމްލަ ގުޅުވާލާކަށް ކޮންމެ ފަހަރަކު އެހެނަސް، އެހެން ނަމަވެސް، އެއާއެކު އެކަހަލަ ބަހެއް ކޮންމެހެން ބުނާކަށް ނުޖެހޭނެ ހަމަ. You can carry on އަމިއްލަ ގޮތަކަށް. އިނގޭ؟ އެހެންވީމަ، އަނެއް، ރިލެކްސް ވެލަންވީ އަދި ނަހޫކްގެ އެހެން ދުވަސް ދުވަހުގެ ޕަރފޯމަންސަށް ބަލާ މިއަދު ވަރަށް ނާވަސްހެން ހަމަ ހީވޭ. އެއްވެސް ވަރަކަށް ސްމައިލެއްވެސް ނެތް. އެ ގާތްގަނޑަކަށް ސޭމް އޭޖްގެ ކުއްޖަކާ ވާހަކަ ދައްކާއިރު ހުންނަން ޖެހޭ ފްރެންޑްލިނެސް އެއްވެސް ނެތް ދޯ. އެކަމަކު ސުވާލުތައް ގޯހެއް ނޫން. ސުވާލުތައް ރަނގަޅު. ޖަވާބު ދިނީމަ އަޑު އަހާފަ ދެން ހަމަ ގުޅޭ ގޮތަށް ސުވާލުތައް ވެސް ކުރި. ނިންމާލުން ވެސް ރަނގަޅު. އެކަމަކު ހަމަ ހީވަނީ ލިޔެފައިން އެއްޗެއް ކިޔާލާހެން އިނގޭ. އެބައި ވަރަށް ވަރަށް ރަނގަޅު ކުރަންވާނެ އިންޓަވިއުތަކުގަ އިނގޭ. އޯކޭ، ރަނގަޅު ކޮށްލާތި އިނގޭ. ކުރިން ބުނެލިހެން މާބޮޑަށް ތައްޔާރު ވީމަ، މިހާރު މި ބުނޭ ތާ، too much of anything is equivalent to nothing އޭ ދޯ. މާބޮޑަށް ރެޑީވީމަ ދޭ މި އަނެއް ހަމަ އެ ގޮތަކަށް މުޅި އިންޓަވިއު ތި ދިޔައީ. ދެން އަނެއްކާ، އަނެއްކަމަކީ މި ޕްރޮގްރާމަށް ކިޔަނީ؟ ސެލެބްރިޓީ ޓައިމް ވިތް ނަހޫކް. ޕްރެޒެންޓް ކުރީ؟ ނަހޫކް. ނަހޫކް. މިހާރު ސެލެބްރިޓީ ޓައިމް ވިތް ނަހޫކް ވެއްޖެއްޔާމު މި ޕްރޮގްރާމްގަ ދެން ބައްދަލުކުރާ ފަރާތް ގެނައުން މުހިއްމެއް ނުވާނެ އަސްލުގަ. އެއީ ސެލެބްރިޓީ ޓައިމް ވިތް ނަހޫކް ވެއްޖެއްޔާމު ނަހޫކް އެ ޕްރޮގްރާމް ގެންނެސްދޭނެ ދޯ. އެކަހަލަ އެއްކަލަ މި އަނެއް މާބޮޑަށް މި ބުނާހެން ރެޑީވެފަ އިނީމަ. އަސްލުގަ މައި އެ ބުނިހެން މި ކުޑަކުދިންގެ ޝޯއެއް. ސޯ އެއްކަ ބޮޑެތި މީހުން ޝޯ ޕްރެޒެންޓް ކޮށްދޭ ގޮތް ބަލައިގެން އަސްލުގަ މި ޕްރިޕެއާ ވުމަށް ވުރެ އަމިއްލަ އިނޮސެންސް ބޭނުން ކުރީމަ މާ އަސްލުގަ ރަނގަޅުވާނެ ހީވަނީ. Yeah, it was okay ހަމަ. ދެން އަނެއް ލީމް ކިހިނެއް ވަނީ؟ ލީމްގެ މިހާރު ދެން އެކްސްޕީރިއެންސް އެބަހުރި މި ޕްރެޒެންޓް ކުރުމުގަޔާ. ލީމްގެ ފުރަތަމަ އިންޓަވިއުތައް އެދިޔަ އިނގޭ. ޔާ. ސޯ، މި އަނެއް ލީމްގެ އެބަހުރިތާ ޕްރެޒެންޓް ކުރުމުގެ. ދެން ކިހިނެއް މި ކުދިންގެ މި ޕްރެޒެންޓޭޝަނާ އިންޓަވިއު ކުރުމާ މި އެއްޗިއްސަށް؟ ލީމް ފެންނަ ގޮތުގަ ނަހޫކް ވެސް ނޫރީން ވެސް ވަރަށް މޮޅު ޕްރެޒެންޓް ކުރުމަށް. ދެން ފިއުޗާގަ އެ ދެކުދިން ވެސް ޕްރޮގްރާމެއްގަ ފެންނާނެ ކަމަށް އުއްމީދު ކުރަން. ރަނގަޅު ކޮށްލަން އެއްކަމެއް ބުނެވެން އޮތިއްޔާ މި ދެ ކުދިން ކައިރި ކޮން ކަމެއް ބުނާނީ؟ އަދި އެއަށްވުރެ ބޮޑަށް ކޮންފިޑެންޓް ވާށޭ ކެމެރާގެ ކުރިމަތީގަ ވާހަކަ ދައްކާއިރު. Yes. Okay. Very good. Thank you, Nahuk. Thank you. Thank you. އަޅުގަނޑު ނަހޫކް ބިން މުހައްމަދު ނިޒާމްގެ ހުށައެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވައްޗޭ. މިހާހިސާބުން މިއޮތީ އާހިލްގެ ފުރުސަތު. ކުރީ ހަފްތާގަ ހެދި ވާހަކައެއް ހަމަ ވަރަށް ރަނގަޅަށް ގެންދިޔަ. އެކަމު މިފަހަރު ސެލެބްރިޓީ އިންޓަވިއުއާ ސެލެބްރިޓީގެ ގްރޭންޑް އޯޕަނިންގ ހަމަ މާ ރަނގަޅަށް ގެންދާނެ. ތިޔަބޭފުޅުންނަށް ހަމަ ވަރަށް ރަނގަޅު ޕަރފޯމެންސެއް ދައްކާދޭނަން. އައްސަލާމް އަލައިކުމް. ސުޕަސްޓާސްގެ ޕްރޮގްރާމަށް ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުހަބާ. މިއަދުގެ ގެސްޓަކީ އާ މޫނެއް ނޫން. އަދި އެއާއެކު ކެމެރާއަށް އަދި މައިކަށް އެހާ އަހުލުވެރި އަޑެއް. މިއަދުގެ ޕްރޮގްރާމަށް ބަހާރު ކަމެއް ގެނެސްދެނީ ޝާމޫންބެ. ކޮބާ، ކިހިނެއް ހާލު؟ ވަރަށް ރަނގަޅު. ކިހިނެއް އާހިލް؟ އަޅުގަނޑު ހާލު ވެސް ހަމަ ވަރަށް ރަނގަޅު އިނގޭ. އަސްލު ޕްރެޒެންޓިންގެ ދާއިރާގެ ދޮރުތައް އަސްލު ހުޅުވުނީ ކިހިނެއް؟ ތީ ވަރަށް ދިގު ވާހަކައެއް. އެކަމު ކުރުކޮށްލާފަ ކިޔާދޭނަން އިނގޭ. ޕްރެޒެންޓް ކުރުމަކީ، ޕްރެޒެންޓް ކުރާ ހިތުން އައިސް ވަނީކީ ނޫން. މިހެން ދަމުން، މި މަގުމަތިން ދަމުން ވާރޭ ވެހެން ފެށީމަ ހިޔާވާން ވެގެން ޓީވީ މޯލްޑިވްސްއަށް ވަނީ. ވަދެގެން ވަދެވުނީ ކޮއްކޮމެންގެ ޕްރޮގްރާމަށް އޮޑިޝަންއަށް، މި އޮޑިޝަންއަށް ކުދިން ގެނެސްގެން އެކަމުން ހިނގަމުން ދަނިކޮށް އެތާ ތެރެއަށް ވަދެވުނީ. އެހެންވީމަ އެތަނުން ލިބުނު ފުރުސަތެއް ހަމަ ޖަސްޓް ރެންޑަމްލީ ކުދިން ހޮވިއިރުގަ އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ދެ ކުދިން ހޮވި، ދެ ޕްރެޒެންޓަރުން ހޮވިއިރު އެކަކަށް ހޮވުނީ. އެއީ ޕްރެޒެންޓް ކުރަން ފުރަތަމަ ފުރުސަތު ލިބުނު ގޮތަކީ. އެހެން އޭރުއްސުރެ އެއީ 2000 ވަނަ އަހަރުގެ ޖޫން މަސް ތެރޭގައި. އެއީ އަސްލު ޕްރެޒެންޓް ކުރަން ފުރުސަތު ލިބުނު ގޮތް. ދެން އޭގެ ފަހުން ބައިވަރު ޕްރޮގްރާމްތައް ހުށަހަޅައިފި މިއަދާ ހަމައަށް އައިރު. ދެން އެއް ސުވާލަކީ، އެދުވަސް ބިރުގަތްތަ އޮޑިޝަންގަ؟ ބިރުގަތް، ވަރަށް ބިރުގަތް. އެންމެ ފުރަތަމަ އޮޑިޝަންއަށް އައިރު އަސްލު މި ޕްރެޒެންޓް ކުރަން ވެގެން އައީކީ ނޫން. އެހެންވީމަ އެކަމަކު އަނެއް ބައިވަރު މި މީހުންތަކެއް ތެރެއަށް އައިރުގަ ވަރަށް މޮޅަށް ވާހަކަ ދައްކާ، އިނގިރޭސިންނާ ދިވެހިން ވެސް ވަރަށް ރީތިކޮށް ވާހަކަ ދައްކާ، ވަރަށް ޕްރޮފެޝަނަލް މީހުން ތިބި. އެ މީހުން އެ އެންމެންގެ ތެރެއިން ދެން ވަދެވުނީމަ ހިތަށް އެރި މިއުޅެނީ ވަޒީފާއެއް ލިބެން ވެގެންނޭ. އިނގޭ އެހެންވީމަ މި ބިރުވެސް ގަތް، ނާވަސް ވެސް ވި، މި އެ އެންމެން ތެރެއިން ނުހޮވިދާނެތީވެ ކުޑަކޮށް ލަދުވެސް ގަތް، މިތަނަށް ވަދެވުނީތީވެސް ލަދުގަތް. އެކަހަލަ ގޮތަކަށް ދިޔަ. ދެން އޭރުގަ އުމުރުގެ ގޮތުން ބަލާއިރުގަ އެހެން އެތާ ތިބި އެހެން އެންމެންނާ ބަލާފަ ކުޑަވީމަ ހަމަ ބިރުގަތް. ދެން ޝާމޫންބޭގެ އަމިއްލަ ޕާސަނަލިޓީޒާ މިކަހަލަ ކަންކަމަށް ކުޑަކޮށް ބަލާލާނަން. އޭގެ ތެރޭގަ އެކި މީހުންނަށް މަޤްބޫލުވާނީ އެކި ވައްތަރުގެ ކާތަކެތި. އެހެންވީމަ، ޝާމޫންބެއަށް އެންމެ ކާހިތްވަނީ ކޮންކަހަލަ ކާއެއްޗެއްސެއް؟ ކާހިތްވޭ ވަރަށް މީރު އެއްޗެހި އިނގޭ. ހަމަ ހުރިހާ އެއްޗެސް ކާހިތްވޭ. ދެން އެކަމަކު ވަރަށް ބޮޑަށް އިސްކަންދެވޭ ދިވެހި ކެއުންތަކަށް. ދެން ހާއްސަކޮށް ގަރުދިޔަޔާ ބަތާ ތެއްލިފަތާ ރިހާކުރާ މިކަހަލަ ހުރިހާ ބާވަތްތަކެއް އެއްކޮށްގެން އެކަހަލަ އެއްޗެހި ކާހިތްވަނީ ބޮޑަށް. އާހިލް ކިހިނެއް ވަނީ؟ އާހިލް ކާހިތްވޭތަ އެކަހަލަ އެއްޗެހި؟ އަޅުގަނޑުވެސް ކާހިތްވާނެ ދޯ. ދިވެހި ރާއްޖެ ގައުމަށް ލޯބިކުރަން ވާނެއްނު. ލޯބިކުރަން ވާނެ. ވަރަށް ރަނގަޅު އެހެންވީމަ. ދެން ޓީވީއެމްގެ ވަރަށް ބައިވަރު ފަރާތްތައް ބުނޭ، ޓީވީއެމްގަ އުޅޭ ވަރަށް ގިނަ ފަރާތްތައް ލަތާފާ ސެންޓަށް ލޯބިކުރޭ. އެއީ ތެދެއްތަ؟ ވަރަށް ގިނަ މީހުންނަށް ކަމުދާ ސެންޓެއް ތީ. އެކަމަ ޝަމަންބެ އަދި ނުޖަހަމޭ ތި ސެންޓެއް. އެކަމަ ވަރަށް ގިނަ މީހުން ބުނާ ވާހަކައެއް ތީ، ތި ސެންޓުގެ މީރު ވަސް، ވަހުގެ ވާހަކަ. ދެން ތި ވާހަކަ ބުނީމަ މަޓޭ ކުޑަކޮށް ދެރަވެދާނެ ދޯ؟ ހިތްހަމަ ނުޖެހިދާނެ ދޯ؟ ދެން އެއީ އޯކޭ ކަމެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ އަމިއްލަ ވަގުތު ހަމަ ދޫކޮށްލާފަ. ހޮލިޑޭސްގަ ވަރަށް ބައިވަރު ކަންތައް ކުރެވޭނެ. އެކަމަ ހަމަ މި ޕްރޮގްރާމްގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލީތީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާހިލްވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަމަންބެ ދައުވަތު ދިނީތީ އިނގޭ. އެހެންވީމަ އެކަމަކު ޕްރޮގްރާމް ނިމޭކަން ހައިސް އައިއްސި. އެހެންވިޔަސް ތިޔަ ފަރާތްތައް ދެރަ ނުވައްޗޭ އިނގޭ. ދެން އަންނަ ހަފްތާގެސް ހުކުރުދުވަސް މި ވަގުތު އަޅުގަނޑު އާހިލް ބައްދަލުކޮށްލާނަން އާ ތަރިއަކާއެކު. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޯ ބެއްލެވީތީވެ. ސައިފް ކުޑަކޮށް ބަސް ހުސްވެފަ އިންކަން ފާހަގަ ކުރެވޭ. އޯކޭ. މި ވަރަށް ވަރަށް މި ހަމަ ތަރިއެއް. ތަމްސް އަޕް ދޯ؟ ތިނެތި ހަމަވިއޭ. މިހާރު އަސްލު އެބަ ހުރި މީގެ މާނައަކީ ރަނގަޅު ކުރެވޭނެ ކަންތައްތައް ނެތީއެކެއް ނޫން. އިނގޭ މި މައިއަށް އެންމެ ކަމުދިޔައީ އެންމެ ކީކޭ ބުނާނެ، ފުރިހަމަ ގޮތަށް މިހެން ބަސްތައް އަތުރާ ނުލެވުނަސް ވެސް ވަރަށް ރީތިކޮށް ތަފާތު ގޮތްގޮތަށް ސުވާލު ކުރިކަން ފާހަގަކުރެވޭ. އެއް ތައްގަނޑެއް ނޫން ހުރިހާ ސުވާލެއް. ދެން މައިއަށް ހަމަ ފާހަގަކުރެވޭ ހަމަ އާހިލް ވެސް ކުރިން ދަސްކޮށްފަ ހުރި އެއްޗެހި ބޭނުންކޮށްގެންކަން ސުވާލު ތި ކުރީ. އެކަމު އެޑްޖަސްޓް ކުރިތަން ފެނުނީމަ ވަރަށް އުފާވި. މި ބައެއްފަހަރު ހުރި ނުގުޅޭ އެއްޗެއް ވެސް މިހެން ބުނެދެފަ ދޯ. އެ ކާއެއްޗެއްގެ ވާހަކަ އައި ހިސާބުން ކުޑަކޮށް މި ނަރވަސް ވިތަން ފެނުން. އެކަމަކު ބާކީ ހުރި ސުވާލުތަކަށް މި ޝައްމޫންބެ ވާހަކަ ދެއްކި އިރުގަ ފެނުން އެ ކަނެކްޓް ވެލަން އުޅުން. އެހެންވެ ކަންނޭނގެ ޝައްމޫންބެ ވެސް ސުވާލެއް އަނބުރާ ކުރެވުނީ. އޭގެ މާނައަކީ ކަނެކްޝަނެއް އުފެއްދިއްޖެއޭ. ދެން ފެށުނީންސުރެ ތަންކޮޅެއް އުނދަގޫވި ޝައްމޫންބެގެ ނަން. އުނދަގުލީތަ ކިޔަން؟ އަޅެ ކިޔާބަ ޝައްމޫންބެ. ޝާމޫންބެ. ތަންކޮޅެއް އުނދަގުލީ. އެހެން އޮޅިގެނެއް ނޫންތާ ދޯ؟ އެކަހަލަ ކަމެއް ދިމާވެދާނެ. ކޮންމެ ޕްރެޒެންޓަރެއްގެ ވެސް އެކަހަލަ ކޮންމެސް ކަމެއް ހުންނާނެ އިނގޭ. ދެން އެއަށް އެކަމު ޖެހޭނެ ކޮންމެސް އެހެން ގޮތެއް ހޯދަން. ބުނެލަން ވާނެ ތަންކޮޅެއް އުނދަގުލޭ ނަން ކިޔަން. ބުނެލާފަ ކުރިއަށް ދާން ވާނެ. އެހެން އަބަދު ނަން ނުބައިކޮށް ކީއްޖެއާ ސަކަރާތް ވާނެ ދޯ؟ ދެން ވަރަށް ރީތި ބަސް ބަސް ބޭނުންކޮށްފަ އެބަހުރި. މައި ހީވަނީ މައި މާގިނަ އެއްޗެއް ކިޔާފިޔާ ދެން ހުރި ޖަޖަސް ވެސް ބޭނުން ކަންނޭނގެ އެއްޗެއް ބުނެލަން ދޯ؟ ސައިފް ވަރަށް ހެވިފައި އިނީ. ރަވީ ވެސް ވަރަށް ހެވިފައި އިނީ. ބޯޖަހާލުމަކުން ނިންމާލަން ޖެހިދާނެ. ޔާ، އެއްބަސް ވެލާފަ ނިންމާލަން ޖެހިދާނެ. އެކަމް މައި ދެން ދޫކޮށްލީމަ އަނެއްކާ ސައިފް އެއްޗެއް ބުނާނެ. ދެން ވަރަށް ޝައުގުވެރި ގޮތަކަށް ގެންދިޔަކަން ފާހަގަކުރަން އިނގޭ. އިންޓަވިއު ދެން މިއަދު މި އަޑުއިވުނު އިންޓަވިއުތަކާ ބަލާފަ ތަންކޮޅެއް ތަފާތު. އެހެން ކުދިން މި ގެންދިޔަ ގޮތާ ހަމަ ކުޑަކޮށް ތަފާތު ކޮށްލާފަ ގެންދިޔަކަން ފާހަގަކުރެވޭ. ދެން ތިޔަވަރަށް ވެސް ބޮޑަށް އަދި ޝައްމޫންބެއަށް މި ސުވާލުތައް ސީދާ ޓާގެޓެޑް ސުވާލުތަކެއް ކޮށްފަ ގުޅުވާލެވިދާނެ އިނގޭ. އެ ރަނގަޅުކޮށްލަން ފާހަގަކުރެވުނު ކަމަކީ. ދެން އިންޓްރޮޑަކްޝަން ވެސް ތަންކޮޅެއް ސަސްޕެންސާ އެއްކޮށް ގެނެސްދިންނަމަ މި ރަނގަޅުވާނެ އިނގޭ. އެކަމަކު މިހާރުވެސް ގޯހެއް ނޫން އިނގޭ. ގޯހެއް ނޫން، ހަމަ މުޅި ހުށަހެޅުން ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު. އެކަމަކުވެސް ފުރަތަމަ އިންޓްރޮޑަކްޝަން އައިއިރުގަ ތަންކޮޅެއް އެއަށްވުރެ ދިގުކޮށްލަން ސަސްޕެންސެއް ވައްޓާލިނަމަ ދެން ސައިފަށް ވަރަށް ކަމުދިޔަސް. މި ގާތްގަނޑަކަށް ހުރިހާ ކުދިން ކައިރީގަސް ބުނެވުނު ކަންނޭނގެ މި މާބޮޑަށް ތައްޔާރުވީމަ ގޯހެއް ހެދިދާނެ ދޯ. ދެން މިތާނގަ އިންއިރުގަ ހަމަ ފެނޭ އާހިލް ހަމަ އިންނަނީ ހަމަ ކުދި ކިޔާހެން އެއްކަލަ ކިޔާލަ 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 އިންނަނީ. ދެން މި ހިތަށް އެރި އާ މި ސޮރުވެސް ދާނީ މި ކަހަލަ ގޮތަކަށް ރޭ. އެކަމަކު ހަމަ އާހިލް ސަޕްރައިޒް ކޮށްލާ. މި އިޓް ވޯޒް ހަމަ ޝޮކިން އާހިލްގެ މި އަނެއް ޕަރފޯމަންސް. އިޓް ވޯޒް އެންޓަޓެއިނިން އެއްކަމަކަށް. ދެން މި އަނެއް ފާހަގަވި އަސްލުގަ ޝައްމޫންބެމެން ފެށި އިރުގަ އެބުނިހެން އެންމެ ޗެނެލްއެއް އިންނަނީ. So they had to, like, އައިޑެންޓިޓީއެއް އެބަ ޖެހޭ ކްރިއޭޓް ކުރަން ޝައްމޫންބެގެ ގޮތުގަ. މި އަނެއް، ފޯ މީ، އައި ބިލީވް އާހިލްގެ އެބަހުރި ކަންނޭނގެ އެ ކޮލިޓީ ދޯ. މިސާލަކަށް ތި އަނެއް ސެންޓެއްގެ ވާހަކަ ވެސް ގެނައީ. މި ތާކުން ތާކުން އެއީ ކަންނޭނގެ އަސްލުގަ މި ބުނާ އެއްޗަކީ ޝައްމޫންބެއާ ތި އިންޓަވިއު ކުރަނީ. It's not someone else އޭ. ދޯ ޝައްމޫންބެއާ އިންޓަވިއު ކުރާއިރު you can be the kid އޭ ހަމަ. And he will get along އޭ އަސްލުގަ. އެހެންމަ ކާކާތޯ މި އިންޓަވިއު ކުރެވެނީ އަސްލުގަ އެ ވަރަށް މުހިއްމު ކަމެކޭ އަސްލު އިންޓަވިއު ކުރާ ފަރާތެއްކަށް އިނގެން. ދެން އަނެއްކަމަކީ މީ އަނެއް އަޑު އެހުމުގަ އަދިވެސް އެބައުޅޭ ކޮންމެވެސް ވަރެއްގެ ހީނަރު ކަމެއް އިނގޭ. މިހާރު އަޑު އިވުމާ އެހުމާ މީ ތަފާތު ދެ ކަމެއް. މިހާރު އަޑު އިވޭ އެބަ މިތާނގެ އޭސީގެ އަޑުވެސް އެބަ އިވޭތާ. So it's there. އޭސީގެ އަޑު އެބައުޅޭ ކަމަކު ތި ވާހަކަ އަޑުއަހަން މިތިބީ އައިސް. އެހެން އަޑު އަހާއިރުގަ އަޑު އަހާށޭ. އޭގެން މި މިސާލަކަށް އިތުރު ސުވާލެއް އުފައްދަން. ބަޓް އޯވަރޯލްކޮށް އައި ވުޑް ސޭ މީ އެންމެ އެންޓަޓެއިނިން އެއް ޕަރފޯމަންސް. ދެން ޝައްމޫންބެ ކިހިނެއް ވަނީ މި ކުދިންގެ މި ޕަރފޯމަންސް؟ ވަރަށް ރަނގަޅު. މި އިންޓަވިއު ކުރިއިރުގަ ތައްޔާރުވެފަ ތިބި ހުރި ގޮތާ އެއްޗެހި. ދެން ކޮންމެ ކުއްޖެއްގެ ވެސް އެކަމަށް އެބަހުރި ރަނގަޅު ކޮށްލަން ޖެހޭ ކަންތައްތަކެއް. އެހެންވީމަ މި ޕަރފެކްޝަން އެ ހިސާބަށް ދާން މަސައްކަތް ކުރާށޭ ހުރިހާ ކުދިން ވެސް އިނގޭ. ވަރަށް ވަރަށް. ދެން އަދިވެސް މިހާރު ޝައްމޫންބެ މިބުނީ 25 އަހަރު ވީއޭ ޕްރެޒެންޓް ކުރާތާ. އެކަމު އަދިވެސް I'm not perfect. އަދިވެސް ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައް ހުންނާނެ. ތިކަހަލަ ކުދިންގެ ޚިޔާލު ލިބިގެން ރަނގަޅު ކުރެވޭނީ ވެސް ދޯ. އެހެންވީމަ މީހުން ދޭ ޚިޔާލު ވާނެ ބަލައިގަންނަން އިނގޭ. ރަނގަޅު ކުރަން ޖެހޭ ކަންކަން ބުނީމަ ހުރިހާ ކުދިން ވާނެ ބަލައިގަންނަން. ލައްބަ. Thank you. އަޅުގަނޑުގެ ހުށައެޅުމަކީ ހަމަ ގައިމުވެސް ވަރަށް ތަފާތު ހުށައެޅުމެއް. ދެން އާހިލް އުއްމީދު ކުރަން ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާނެ ކަމަށް. މިއަދު އީލަމް މި ފެނިގެން ދިޔައީ ތިކުދިންގެ ވަރަށް މޮޅު ހުނަރެއް. އިންޓަވިއު ކުރުމަކީ އަސްލު އެއްވެސް ކުއްޖަކަށް ފަސޭހަ ކަމެއް ނޫން. އެކަމް އީލަމް މިހާރު އެނގޭ ތިކުދިންގެ އިންޓަވިއު ކުރުމުގެ ހުނަރުވެސް އެބަހުރިކަން. ޖަޖަސް. ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭ. ސައިފް ވެސް ހަމަ މިހާތަނަށް ހުށައެޅިފަ ހުރި ޕްރޮގްރާމްތަކަށް ބަލާއިރުވެސް ވަރަށް ގިނަވާނެ ގެސްޓުން ގެނެސްގެން އިންޓަވިއު ކުރާ ޕްރޮގްރާމްތައް. ދެން އެންމެ ފުރަތަމަ އެކަން ފެށިގެން އައިރު ސައިފަށް ވެސް ތަންކޮޅެއް އުނދަގޫ ކަމެއް އަސްލު ކަމަކީ. ދެން މި ބުނާހެން ވަރަށް ބައިވަރު ކަންކަމަށް ސަމާލުކަން ދީގެން ވަރަށް ގިނަ ޕްރެކްޓިސްތަކެއް ކޮށްގެން ވަރަށް ގިނަ ދުވަހުން އެކަމަށް ފަރިތަވެ ހޭނިފަ މި ހުރީ އިނގޭ މިހާތަނަށް. އެހެންވީމަ އެ ތަޖުރިބާޔާ އެއްކޮށް އަސްލު މިއަދު ކޮމެންޓުގައި ހަމަ ކުދިންނަށް ރަނގަޅު ކުރަންޖެހޭ ކަންކަން ކިޔާދެމުން މި އައީ. އެހެންވީމަ އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ އިންޓަވިއު ކުރަން ޖެހިއްޖެ ހާލަތެއްގަ ތި ކުދިން ހަމަ ވަރަށް ރަނގަޅު ޕަރފޯމަންސެއް ދައްކާނެ ކަމަށް. މިއަދުވެސް ހަމަ ވަރަށް ހިތްހަމަ ޖެހޭ ހަމަ ތައްޔާރުވެލައިގެން އައިސް ތިކުދިން ތި ޕަރފޯމް ކޮށްލި ވަރު. ހަމަ ގައިމުވެސް މި މިހާރު އިންޓަވިއު ކުރެވޭނެ ޕްރެޒެންޓަރސްކަން އެބަ އިނގޭ. އެއީ ފަސޭހަ ކަމެއް ނޫން. ހަމަ މުބާރާތެއްވީމަ ކިތަންމެ ވަރަކަށް ޖަޖް ކުރިޔަސް ވެސް ރަނގަޅު ކުރަންޖެހޭ ކަންކަން ކިޔަސް ވެސް ތި ކުދިންނަކީ ވަރަށް ތުއްތު ކުދިން. އެހެންވީމަ ވަރަށް ރަނގަޅު މަސައްކަތް. ދެން މީ ވަރަށް ގިނަ ތަކުރާރުކޮށް ބުނެވުނު ކަންނޭނގެ ޝޯގެ ތެރޭގަ މި ސުވާލުތައް ނޫނީ އެއްޗެއް ހިތުދަސް ނުކުރާށޭ. އެހެން ބުނީމަ ހިތަށް އަރާފާނެ ކީއްވެހޭ؟ މައުލޫމާތު ހިތުދަސް ކުރެވޭނެ، ސުވާލު ކިޔޭނެ، ސުވާލު ދެނެގަނެވޭނެ. އެކަމު އަމިއްލަ އިބާރާތުން ސުވާލު އަހަން އެނގެންވާނެ، ވަގުތުން ގެންނަންޖެހޭ ކުދިކުދި ބަދަލުތައް ގެންނަންވާނެ. ދެން އެންމެ މުހިއްމު ކަމަކީ އަމިއްލަ ކިއުރިއޮސިޓީ، އަމިއްލައަށް އެނގެން ބޭނުންވާ އެއްޗެއް އެނގެން ބޭނުންވުން، ހޯދަން ބޭނުންވުން. އެބައި ހުންނަންވާނެ ޕްރެޒެންޓަރެއްގެ މި ސިފަތަކުގެ ތެރޭގަ. އެހެންވީމަ އެބައި ގެންގުޅެވޭނެ. ތިކުދިން ތިތިބީ އެންމެ ލޯބި އުމުރުގަ. ތިކުދިން ކޮންމެ ސުވާލެއް އަންނަ ކޮންމެ މީހަކަށް ޖަވާބު ދޭނެ. އިނގޭ؟ ސޯ، އަބަދުވެސް ހަނދާން ނައްތާ ނުލާތި ކޮންމެ އަނެއް މި ޕްރޮގްރާމެއްގަސް މި ދަނީ އާ ކަމެއް ދަސްކުރަމުން. ކޮންމެ ކަމެއް ދަސްކުރިސް ދަސްކޮށްފަ ދެން ވިސްނާނެ. މީތި އަޅުގަނޑު ބުނާނީ ކިހިނެއްބާ؟ އެހެން ބުނެފަ ދެން އެއަށް ބަދަލުކޮށްލަން ވާނެ. އޭރުން މަ ހީވަނީ ދެން އަންނަ ރައުންޑުގަ އަދި އިތުރު ރަނގަޅު ކަންތައްތައް ފެނިގެން ދާނެ ކަންނޭނގެ. އިނގޭ؟ އެއީ އަސްލު އެންމެ ބޮޑު ޕޮއިންޓަކީ. ތީ ހަމަ ވަރަށް ކުޑަކުޑަ ކުދިންކޮޅެއް އަސްލު. މި އިންޓަވިއުއެއް ކުރަން މިތަނަށް މި ގެނައި ފަންނާނުންނަކީ ތަންކޮޅެއް ފުންނާބު އުސް ފަރާތްތަކެއް. އެހެންވީމަ އެކުދިންނާ އެނޫނީ އެ ފަރާތްތަކާ ސުވާލު ކުރަން އެއީ ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެ. ދެން އަނެއް ކަމަކީ ޖަޖުންގެ ސީޓުގަ މިތާ ތިބެގެން މި ޕޮއިންޓްސްތަކެއް އަސްލުގަ މިދެނީ. We are not saying މިސާލަކަށް ޖަޖަސްއަށް މި ފުރުސަތު ލިބުންނަމަ އިންޓަވިއު ކުރަން އޭތި ދާނެ އެންމެ ޕާފެކްޓް ކޮނެކޭ ވެސް. ހަމަ we would also be making mistakes. އެހެންވީމަ ތި ކުދިން ވެސް ހަމަ މިސްޓޭކްސް ހަދާނެ، މިސްޓޭކްސް ހެދީމަ އެކަން ރަނގަޅު ވެސް ކުރެވޭނެ. އެހެންވީމަ މި ކުރިއަށް އޮތްތާނގަ މި ދިން ނަސޭހަތްތަކާ އެކީގަ އަސްލު ކުރިއަށް ގޮއްސިޔާމު ތި ކުދިން ހަމަ އަތުނުޖެހޭ ހިސާބަށް ދާނެ. ދެން މިއަދުގެ ޝޯއަށް ރަވީ ހަމަ މިކުދިން ބުނިހެން ބުނަން ޖެހޭނީ. ވަރަށް ބުރަކޮށް އުޅެމުން ހޮލިޑޭގަ ވަރަށް ބައިވަރު ކަންތައްތައް ކުރެވެން ހުރިއިރުގަ، ދަތުރުތައް ދެވެން އިރުގަ. ދެން މައި ހަމަ ވަރަށް ބައިވަރު ޕްރޮޖެކްޓްސް އެއްކޮށްގެން އުޅޭ ފަރާތެއް އާއްމުކޮށް ރަވީއަކީ. ރަވީ ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެހެންވީމަ މިއަދު މިތާ އިނދެގެން ތިކުދިން އެކުދިންނަށް ދިން ނަސޭހަތާ އެކުދިންނަށް ތިދިން ވަގުތުކޮޅާ ހުރިހާ އެއްޗެއް މައިމެން ވަރަށް ބަލައިގަންނަ. ވަރަށް އުފާވެއްޖެ ހަމަ އަނެއްކާވެސް ރަވީއާ އެއްކޮށް މިކަން ކޮށްލެވުނީމަ. އަނެއްކާވެސް މި ކުރިން ފެނުނީ މި އެހެން ކަހަލަ ޖަޖިން ޓީމަކާ އެއްކޮށް ދޯ؟ މޫވީ ޓީމަކާ އެއްކޮށް އެންމެ ފަހުން ފެނުނީ. އެހެންވީމަ ހަމަ އުއްމީދަކީ ރަވީގެ ނަސޭހަތް ތި ހުރިހާ ކުދިން ގަބޫލުކޮށް ކޮންމެސް ދުވަހަކުން އެއްޗެއް ހޯސްޓް ކޮށްފަ ރަވީއަށް ދައުވަތު އަރުވާ ބުނުން. ހާ! We meet again ދޯ؟ ކޮ ކަމުދޭހޭ މިހާރު. Okay, hope to meet you all ކޮންމެސް އެއް ޕްލެޓްފޯމަކުން. Thank you Ravi, thank you judges. މިހާ ހިސާބުން މިއަދުގެ ހުށަހެޅުންތަކަށް ވޯޓު ކުރާނެ ގޮތް އިލް ދައްކާލާނެ. މި ހަފްތާގެ ވާދަވެރިންނަކީ ހާޖަރް ހުޝާމް ހުސެން، ހަދީޖާ ނޫރީން އަޙްމަދު، އަޙްމަދު މަލީކް ވަހީދު، ލުއާއި ނަވީޒް، އަޙްމަދު އައިދަން އާދަމް، ޔޫސުފް އާކިން އަޙްމަދު ޒައިދް. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް. މީގެ ތެރެއިން މައިކް މާސްޓަރސް ޖޫނިއަރގެ އެންމެ މޮޅު ހަ ބައިވެރިން ހޮވުމަށް މިއަދު އިރުއޮއްސި 6ކުން ފެށިގެން 10 ޖެނުއަރީ 2026 ވާ ހޮނިހިރު ދުވަހުގެ 11 ގަޑި 0 މިނިޓާ ހަމަޔަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓުލުން ހުޅުވާލެވޭނެ. މިހާރު އިލު މިއުޅެނީ ފާއިތުވެދިޔަ ހަފްތާގެ މިނިސޯގެ ގިފްޓް ވައުޗަރ ހޯދުމަށް މެސެޖްކުރި ފަރާތްތަކުގެ ތެރެއިން ނަސީބުވެރި ހޮވާލަން. މިނިސޯގެ ގިފްޓް ވައުޗަރ ހޯދުމަށް މެސެޖްކުރި ފަރާތްތަކުގެ ނަންބަރުތައް މިހާރު ސްކްރީނުން އެ ފެންނަނީ. މީގެ ތެރެއިން މިނިސޯއިން ހުށަހަޅާފައިވާ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ލިބޭ ފަރާތަކީ 7943369. މައިކް މާސްޓަރސް ޖޫނިއަރގެ ކޮންމެ އެޕިސޯޑަކަށް މިނިސޯއިން ހުށަހަޅާފައިވާ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ލިބޭ ނަސީބުވެރިއެއް އީލުމެން އެބަ ހޮވާލަން. މިނިސޯގެ ގިފްޓް ވައުޗަރ ހޯދުމަށް މިހާރުވެސް ބެލުންތެރިންނަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކޮށްލެވޭނެ. މީގެ އިތުރުން ކޮންސިއަޖް ގްރޫޕް މޯލްޑިވްސް، ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާގެ ފަރާތުން ހުށަހަޅާފައިވާ މެލޭޝިޔާގެ ދެކޮޅު ޓިކެޓު ވެސް ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ލިބޭނެ. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މި ހަފްތާގެ ބައިވެރިންގެ ހުށަހެޅުންތަކަށް މިއަދު އިރުއޮއްސި 6ކުން ފެށިގެން 10 ޖެނުއަރީ 2026 ވާ ހޮނިހިރު ދުވަހުގެ ހެނދުނު 11 ގަޑި 0 މިނިޓާ ހަމަޔަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓުލުން ހުޅުވާލެވޭނެ. ނަތީޖާއެކު އަންނަ ހަފްތާގެ އަންގާރަ ދުވަހު ހަމަ މިގަޑީގަ މައިކް މާސްޓަރސް ޖޫނިއަރގެ މުޅިން އާ ޝޯއަކާއެކު އަނެއްކާވެސް އިލް ތިކުދިންނާ ބައްދަލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް.